บักชมบาดจนจันบดซูมจูบริบซูโลกในเนียงกัญญาจิตไม่มาดองเตียดชมบาดมีนกติยุกสมรบสมรูนิติวิทยาเนี่ยสำหรับวิจิวอาซีสไรดามีนวิกมินกติยุกปีรูปโจรูมมือรูปโจรูมออกปีติกรงปารีประเทศบารังคือเมฆณะปะประชังโลกซามเรงซีชมบาดซูมจูบริบซูโลกซามเรงซีบาดจูบริบซูบาดออกคุณหายวิกมันมือรูปเตียดหมกชอบจมูกยืงตามประปอนวิดีโอสกายได้ปีกรงบางเกาะในประเทศไทยคือลูกบันเด็ดเซิงสรีบักชิมบัตซูมจุบิบซูลูกบันเด็ดเซิงสรีบัตไปจุบิบซูลูกจุนยันบัตไปจุบิบซูไอ้ดอมซอมังซีบัตลองวันนี้นั่งเคยทำเมียนประกาศนั่งการล้างพื้นพื้นในจรานะในประเทศไทยนั่งมวลหนึ่งจับประดามกับปีเพียซาจังสู่สกตุกลูกบดเซนสรีติดมืออย่างไม่ได้สกตุกอย่างนาได้ในประเทศไทยให้แต่ลับตัวไปประเทศกัมพูชาเวียดนามได้เมียนพันธ์ได้บาดแต่ช่วงเรานึกช่วงสกตุกธรรมดาให้กรมศึกษาสายจีนบอกช่วงช่วงบานผมบอลตอนนั้นได้จัดจอบให้នៅតែដំណាក់កាលមួយដែលយើងត្រូវទៅសេរបាយការណ៍ស្រាវជ្រាវហើយគម្រោងដែលចប់ប្រកាសនឹងគឺក្រោយចូលឆ្នាំខ្មែរអញ្ចឹងហើយចូលក្រោយចូលឆ្នាំខ្មែរខែ4នេះនោះអញ្ចឹងនៅបន្តនៅប្រទេសថៃនឹងរយៈទៀតទៅបាទបាទហើយនឹងត្រឡប់ទៅវិញប្រហែលជាក្រោយចូលឆ្នាំឬក៏ចូលឆ្នាំខ្មែរហើយហើយសុខទុក្ខលោកជនជនវត្តចាំមិនដែរបាទខាងសហរដ្ឋអាមេរិកនឹងវិញបាទបាទអរគុណនៅសហរដ្ឋអាមេរិកនេះជំងឺ COVID-19 នឹងឡើងចុះឡើងចុះដោយជាកលាយដតីទៀតដែរទេនៅពេលដែលមានវីរុសបំលែងថ្មីអូមីក្រុននឹងមកនឹងក៏គេបន្ថែមឲ្យមានការពាក់ម៉ាស់អីនឹងបន្តទៀតអីចឹងទៅជាពិសេសតំបន់ដែលពួកយើងខ្ញុំនៅនេះហើយក្រៅទៅពីនឹងទេដែលហេតុតែប្រទេសនេះមានវ៉ាក់សាំងច្រើននឹងឬថាមានកិច្ចពិភាក្សាអាចនឹងអនុញ្ញាតឲ្យមនុស្សនឹងចាក់ដូសចាក់ខែដូសជំរុញនឹងទី4ថែមទៀតផងហើយចំពោះសុខភាពខ្លួនខ្ញុំផ្ទាល់នឹងក៏ឡើងចុះស្តៀងទៅនឹងមេរោគ COVID-19 នឹងដែរកោសិកាកងសែមហារាជរបស់ខ្ញុំបាទនឹងវិជ្ជបំលែងខ្លួនរហូតដល់តែឆ្នាំនឹងដាក់មិនជុលទេទីបំផុតនឹងបានត្រឹមតែទៅចាក់វ៉ាក់សាំងដែរនឹងរាល់សប្តាហ៍នឹងជាពិសេសរាល់ថ្ងៃសុខនឹងគេហៅថា immunotherapy នឹងគ្រាន់តែទៅចាក់ដើម្បីគ្រាន់តែពន្យារវាទៅมันអាចសម្លាប់វាបានទេដែលហេតុថាវាក៏ចេះបំលែងខ្លួនដែរអ្វីក៏ដោយក៏បំលែងខ្លួនដើម្បីឲ្យបានរស់ជានិច្ចហើយអរគុណលោកសេងសេរីដែលបានសួរសុខទុក្ខដល់ខ្ញុំបាទនេះឥឡូវងាកមកកិច្ចពិភាក្សារបស់យើងវិញម្ដងដោយលោកសេងសេរីហើយនិងអាដាមសំរៀងស៊ីបានជ្រាបហើយមានព្រឹត្តិការណ៍ធំកើតឡើងផ្ទួនគ្នានឹងច្រើនណាស់ក្នុងរយៈពេលចុងឆ្នាំ2021នេះព្រឹត្តិការណ៍ទី1នឹងគឺការប្រកាសរបស់លោកកឹមសុខាថាកឹមសុខាសំរៀងស៊ីលែងជាមនុស្សតែមួយមិនទាន់បានប្រមាណផងនឹងលោកហ៊ុនសែននឹងបញ្ចេញបេក្ខភាពនាយករដ្ឋមន្ត្រីនឹងដែលជាកូនប្រុសរបស់គាត់នឹងតែម្ដងហើយកន្លងមកបានបន្តិចមកនឹងលោកក៏បញ្ចេញសារមួយទៀតថាលោកនឹងថ្ងៃទី24នេះប្រមាណថ្ងៃចុងខែធ្នូនេះនឹងគឺថ្ងៃ24ខែធ្នូនេះនឹងបង្ហាញសមាជិកគណៈរដ្ឋមន្ត្រីថ្មីដែលលោកអះអាងថាមានវ័យក្មេងអាយុក្រោម60ឆ្នាំហើយភាគច្រើនសុទ្ធតែជាកូនចៅរបស់មេដឹកនាំនៃគណៈបកប្រជាជនកម្ពុជានឹងតែម្ដងហើយម្សិលមិញថ្ងៃនេះក៏ចេញរឿងមួយដែលអាចារ្យទុកក្នុងប្រវត្តិសាស្ត្រទៀតសហរដ្ឋអាមេរិកប្រកាសថានឹងដាក់ទណ្ឌកម្មផ្នែកយោធាទៅលើសហរដ្ឋអាមេរិកផងពីបទដែលកម្ពុជានឹងមិនគោរពសិទ្ធិមនុស្សហើយនឹងរំលងទៅចិនពេកឯនឹងជាដើមដូច្នេះកិច្ចពិភាក្សារបស់យើងខ្ញុំចង់បានការវិភាគរបស់លោកបណ្ឌិតសេងសេរីនិងលោកសំរងស៊ីតាក់ទងទៅនឹងយ៉ាងហោចណាស់ព្រឹត្តិការណ៍សំខាន់ទាំង4នេះចាប់ផ្ដើមពីការប្រកាសរបស់លោកកឹមសុខាថាកឹមសុខានិងសំរងស៊ីលែងជាមនុស្សតែមួយវិញតើលោកបណ្ឌិតសេងសេរីអាចចាត់ទុកថានេះគឺជាទីអវសានឬមួយទីបញ្ចប់នៃគណៈបក្សសង្គ្រោះជាតិទេបាទជំរាបសួរម្ដងទៀតលោកអ្នកស្ដាប់វិទ្យុអេស៊ីសេរីខ្ញុំតាមពិតខ្ញុំបានធ្វើអត្ថាធិប្បាយនឹងនឹងខ្លះមកហើយហើយខ្ញុំចាត់ទុកថាទាំងព្រឹត្តិការណ៍ទាំងសកម្មភាពទាំងមនុស្សអ្នកនយោបាយចុងឆ្នាំ2021នេះគឺកើតរឿងចម្លែកច្រើនរហូតដល់ខ្ញុំ
ปราบปราบเปียได้ทั้งหมดมันได้เจริญลงกรมสังฆชมหาวัดจึงไม่ปะจมไหลไปปฏิกาจราณะก็จะสัตย์จะปฏิกาจมไหลจมไหลในการล้างจมชนำปีบอลภัยมวยนี้ยังจับดามปีไว้ในชมบานเลิกล้างยังเคยจะทั้งไงที่มาภัยผมใบคายวิจการนั้นยังเคยจะลงกรรมสังฆบานประกาศแต่บงไหลก็จับดามจึงปีกาประกาศเหมือนอันอย่างนี้เอาไอสมาชิกสมาชิกาในคณะปสังคูชีพปราปรารูปเพียบหรือก็ชั่วหรือบ่ลูกกรรมสังขารลูกขนมกาโฆษณาอยู่บ่ายหรือก็ทุกสกรรมเพียบอยู่บ่ายขนมนั้นคือสมดาวเตาลูกซ้อมแต่สีได้คือกดมันอ่านยากออกปราชั่วกว่าเชื่อมบัตรส่งการศึกษาลูกประเด็นเซนสรีมันติดแต่ถัดดอนมองได้เชื่อมบัตรเตอร์กาจุ่มรีบเลี้ยลูกเนี่ยตามด่านสลับกาบสายหรือบ่ยื่นเนี่ยตามวิจิตรลงเพียรกาคล้ายเชื่อมบัตรส่งกรุบเลี้ยแต่ปนเนี่ยหายยื่นเนี่ยมันต้องเกิดปีเพี้ยซาติดหายลูกเนี่ยเนียงดานมีนสัมมีนรัฐเพียบขนมกาเตศนากะตามด่านกาบสายหรือบ่ยื่นเนี่ยบันไดสังคมยูทูบหนึ่งเฟซบุ๊กเกิดปีเพี้ยซาหรือบ่ยื่นเนี่ยมันต่อติดติดบัตรส่งช่วยลูกประเด็นเซนสรีบัตรบาดบทบมาเตี้ยบาดประมาณจีปีทั้งไงยังเคยทำลงกรรมสังฆาจับประดามปากกาจีเปล่ากาท่าสามรังสีนกรรมสังฆาเล่นเชิดบรูแต่บุยฮะเอาไว้ในสำคัญนั่นคือไอ้ดอมสามรังสีลูกสามรังสีก็เนื้อแต่ปากกาท่าสามรังสีนกรรมสังฆาเราเชิดบรูแต่บุยหัดพ่อในไอ้ดอมกรรมสังฆาปากกาแบบนี้ดังซาแต่อายเบียนกับมีมสังกัดปีรอดทำปีบ้าดังซาแต่ไอ้ดำกรรมสังฆาเราเมียนตุกตวนอะไรก็มันได้ตัวใบยังนากระดอยเอาไว้ในชมยันเฮาลูกกรรมสังฆาที่จีเมปะจุ่มไหลโดยสารแต่ผมลงไปแต่ครูนจีเมปะครูนใบจีฮามสักการะหรือก็สมาชิกสมาชิกาบอกครูนนั้นมันเอาไปปราบชั่วบอกครูนอันนี้วิจิตรเรื่องมวยได้ชมกระทำวิจิตรเรื่องจุ่มไหลกรอยมาบานปีทั้งไงยังเคยหาวิจิตรเรื่องจุ่มไหลเตี้ยท้ายได้สมเด็จนายกรัฐมนตรีคนสั้นประกาศเลิกโลกดำพลมันนัดได้จีโกนโปรชบองบังการระบกลวนนั่งจีไปกับเพียบมุ้ยน้องจำนำไปกับเพียบนายกรัฐมนตรีเซนเตียนคือกล่าวแต่ปีที่ไงได้โลกกรรมสังฆาประกาศใบบัตรปีไอ้ดำสองรังสีให้เอาไว้ได้จีเรื่องจำไล่ไทม์เตียนก็คือผมล้มเปลได้คณะปะการอำนาจกับตรงแต่รีบจอมจีไปเสจตรงน้องคณะปะการอำนาจกำปองแต่เรียบจำเนี่ยประตอเวนระบกล้วนนั่นคือยังเคยทาจัดตุ้มแล้วขนมกันอ่ะปะสังครูเชียร์นั่นหาโดยจิมเวียนวิเวียนจิมเสียการจับดาวดีแล้วกำศคานของการประกาศใบบัตรนี่เรื่องได้จำไล่มวยเทียบคือยุบชนระบกกันอ่ะปะสังครูเชียร์ได้ยังเคยทาอย่างห้อยยังเคยจิมเสียกูนใส่ระบกกำศคากัญญากัมโนวิเชียร์นั่นคือประกาศเตรียมตีเอาไอ้ดำสามแรงสีนั่นโจลิวอดนโยบายพวกให้กันยาบานประกาศทางสังกัดมาพิบได้ไอ้ดำสามแรงเพื่อกระลองมาเนี่ยตอนได้ชี้สังกัดมาพิบระบำมันดูสมัยมันแมนชี้สังกัดพิบบอลในนโยบายชี้เล่นกองอ่ะการนี่ยงกึศทาไปได้สำคัญนั่นยังเคยท่าสถานพิบแบบนี้เวียหลึกยงหม่อมปีเรื่องมุ้ยได้ยังเคยถ้าเหล่านี้เบียร์ฮักโดยเชียร์นกนกนักปะช้างฮักโดยเชียร์สบู่เนี่ยนโยบายชมาจำซีไตรพังเวียนในถ้าครูนไอ้มันเฮียนจอกตึกเต้กับบรรดาจำซีไตรอังจำซีไตรอังไตรไทยตุนตัวที่อย่างไรจงจำเทียบเคยถ้าไว้ได้ทางเทียบกีโลซัมราซีผมต้องแต่ทัวการนี้อย่างสักกรรมนกขังกราวประเทศดับใบเตี้ยมตีรอยจุดทัวเอาลูกทำสักการไปเชียพี่กีโลกรรมสักขารวมแตงแนวปอมโตรบอลโลกรรมสักขาเพื่อการไปปะหาให้จุ่มรุ่งเอาไอลูกดอมซามรังสีได้เชียประเทศกันอาปาสได้ตีนั้นโจนิวัตนโยบายตัวเองเรื่องในห้ายได้ไปเชียเรื่องจุ่มไล่ได้การล้างขนมชนามปีปอนมาเผยจงชนามปีปอนเผยมวยนี่ให้ต้องกระทำเรื่องนี้ไปเชียออกการเราสำคัญมวยได้เมียนบอลเมียนในดอมซามรังสีเราตีนี่เชียออกการมวยได้ไอ้ดอมสมัยนี้อาช่วยอธิบายบรรทายทางสมบูรณ์แบบนี้ขนมและคันนะได้เนื้อปลาโตที่สมบูรณ์แบบได้หรือก็เชียสมบูรณ์แบบได้ไว้ได้โดยได้ลูกกรรมสิกาบานประกาศอย่างนั้นชมสมอธิบายเตะโต้ในเรื่องสถานพิมพ์นโยบายในขนมระบบการบุเชียแบบนั้นแบบได้แบบไล่ก็ยังเคยท่าสถานพิมพ์ในการ
ដាក់គម្រាមសង្កត់ឬក៏ប្រកាសដាក់គម្រាមសង្កត់របស់សាររដ្ឋអាមេរិកក៏ជារឿងមួយដែលកើតឡើងចុងឆ្នាំដែរហើយរឿងមួយទៀតដែលគួរឲ្យចាប់អារម្មណ៍ដែរនោះគឺរដ្ឋាភិបាលកម្ពុជាសម្តេចហ៊ុនសែនប្រកាសថានឹងអញ្ជើញមេដឹកនាំរបស់ភូមាមេដឹកនាំជោធានឹងចូលរួមប្រជុំអាស៊ានឆ្នាំ2022អំឡុងពេលដែលខ្លួនជាប្រធានប្រវេណនេះគឺជាព្រឹត្តិការណ៍ធំធំដែលយើងគិតថាវាជារឿងដែលគួរឲ្យចាប់អារម្មណ៍នៅក្នុងបរិបទនយោបាយទាំងក្នុងនិងក្រៅប្រទេសចុងឆ្នាំនេះបាទបាទទិនសំណួររបស់ខ្ញុំទៅកាន់លោកបណ្ឌិតសេងសេរីថាតើចំណុចទី1នៃចំណុចតការដែលលោកកឹមសុខាប្រកាសថាកឹមសុខាសំរែងស៊ីលែងជាមនុស្សតែមួយនឹងអាចជាទីអវសាននៃគណៈបកសង្គ្រោះជាតិទេមកដល់ពេលនេះយើងឃើញថាស្ថានភាពមិនទាន់បង្ហាញច្បាស់ថាកឹមសុខាសំរែងស៊ីជាមនុស្សតែមួយបែកបាក់នៅឡើយទេព្រោះឯកឧត្តមសំរែងស៊ីនៅប្រកាសថាសម្ព័ន្ធមិត្តនេះនៅដដែលប៉ុន្តែខ្ញុំឃើញលក្ខខណ្ឌមួយបើសិនជាក្នុងករណីនៅពេលដែលឯកឧត្តមកឹមសុខាប្រកាសសំរងស៊ីកឹមសុខាលែងជាមនុស្សតែមួយហើយវាអាចដល់អវសាននៃសម្ព័ន្ធមិត្តនោះលុះត្រាតែលោកកឹមសុខានឹងលាលែងពីប្រធានគណៈបកនៅពេលនោះយើងឃើញថាហ្នឹងគឺជាលក្ខខណ្ឌមួយដែលនឹងបង្ហាញច្បាស់ថាសម្ព័ន្ធមិត្តនេះនឹងបែកបាក់មែនទែនបើសិនជាក្នុងករណីលោកកឹមសុខានៅតែជាប្រធានគណៈបកដដែលអញ្ចឹងសមាជិកនៃគណៈបកសង្គ្រោះជាតិនៅតែអាចប្រើឈ្មោះប្រធានរបស់ខ្លួននៅតែអាចប្រើប្រាស់រូបថតរបស់ប្រធានរបស់ខ្លួនក្នុងការធ្វើកិច្ចការនយោបាយដដែលហើយសម្ព័ន្ធមិត្តនេះនៅតែខ្ញុំគិតថានៅតែបន្តមកក្នុងលក្ខខណ្ឌមួយដែលលោកកឹមសុខាមិនព្រមលាលែងចេញពីប្រធានគណៈបកសង្គ្រោះជាតិបាទបាទអរគុណចំពោះការបកស្រាយចំណុចនេះឥឡូវខ្ញុំបាទងាកទៅទូឯកផ្ទាល់តែម្ដងលោកសំរៀងស៊ីអាដាមសំរៀងស៊ីតែម្ដងតើការប្រកាសរបស់លោកកឹមសុខានេះអាចជាទីអវសាននៃសម្ព័ន្ធភាពរបស់លោកជាមួយនឹងលោកកឹមសុខាបានទេហើយជាអាចជាទីអវសាននៃគណៈបកសង្គ្រោះជាតិទេជាបឋមខ្ញុំសូមបញ្ជាក់ថាខ្ញុំមិនមែនជាទូឯកទេទូឯកមួយគត់គឺប្រជារាស្ត្រខ្មែរពួកប្រជារាស្ត្រខ្មែរជាអ្នកសម្រេចវាសនាប្រទេសកម្ពុជារបស់យើងទាំងអស់គ្នាហើយឆ្លើយទៅនឹងសំណួរលោកជុនច័ន្ទបតហើយអត្ថាធិប្បាយចំពោះចម្លើយលោកបណ្ឌិតសេងសារីណូខ្ញុំយល់ខ្លែកខ្ញុំយល់ខុសខ្ញុំយល់ផ្ទុយពីអ្វីដែលលោកជុនច័ន្ទបតបានលើកឡើងអ្វីដែលលោកសេងសារីបានលើកឡើងរឿងទាំងអស់នេះគ្មានអ្វីចម្លែកទាល់តែសោះស្រួលយល់ជាទីបំផុតរឿងមានតែមួយឯងរឿងធំមានតែមួយឯងរឿងស្នូលរឿងដតីទៀតដែលរៀបរាប់អបាញ់មិញនេះគ្រាន់តែមួយជ្រុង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 នៃរឿងធំរឿងស្នូលតែមួយរឿងធំរឿងស្នូលតែមួយហ្នឹងគឺលោកហ៊ុនសែនចង់ផ្ទេរអំណាចឲ្យទៅកូនគាត់ហើយចង់ផ្ទេរយ៉ាងឆាប់ពីព្រោះគាត់បានផ្ដួចផ្ដើមគំនិតគាត់បានតាក់ទងគេឯងគាត់បានប្រកាសរឿងខ្លះយើងដឹងរឿងខ្លះយើងមិនដឹងប៉ុន្តែជុំវិញគោលបំណងនិងផែនការតែមួយរបស់លោកហ៊ុនសែនចង់ផ្ទេរអំណាចឲ្យកូនគាត់ក្នុងពេលឆាប់ៗនេះមិនមែនឆ្នាំ2028ទេខ្ញុំជឿថា2022យ៉ាងយូរ2023ហ่ะហើយគាត់បានត្រៀមរៀបចំការងារនេះចង់ឲ្យគម្រោងនេះคล้ายទៅជារឿងជាក់ស្ដែងហើយគាត់បានធ្វើការងារមួយចំនួនការងារខ្លះខ្ញុំដឹងខ្ញុំនឹងជម្រាបជូនអ្នកស្ដាប់អាស៊ីសេរីពេលនេះក្នុងរយៈពេល2ខែកន្លងទៅនេះលោកហ៊ុនសែនបានចាត់ឲ្យមនុស្សម្នាក់ដែលស្និទ្ធជាមួយគាត់នៅជាមួយគាត់រាល់ថ្ងៃមកតាក់ទងខ្ញុំមិនមែនតាក់ទងខ្ញុំផ្ទាល់ទេមកតាក់ទងមនុស្សម្នាក់ដែលស្និទ្ធជាមួយខ្ញុំដែលនៅជាមួយខ្ញុំរាល់ថ្ងៃតាក់ទងរឿងអីចង់បានអីលោកហ៊ុនសែនចង់ឲ្យខ្ញុំប្រកាសបដិសេធរឿងចរចាមរាមខ្លះតាក់ទងនឹងក្រុមគ្រួសារគាត់
รื่องไอ้ที่จนเรื่องตอลคล้วนจะต้องนั่งโกนประกวดลงคนมาไหนเอาขย่มปฏิเสธให้เอาขย่มเก่าตัวเนี่ยนะแต่นี่เจียเรื่องตอลคล้วนคลาสนุขย่มบานปรับเอาลูกคนสร้างดังแต่เวงถ้าขย่มมันได้หรือวีระบุเลยเรื่องไอ้ที่จนเรื่องครัวซาเกเรื่องตอลคล้วนระบกเกขย่มมันได้หรือวีระบุโดยเฉพาะเรื่องไอเอาขยมตื่นปัดได้ใช่ได้เอาไว้ได้ยืนกัดสังกัดล่ะให้เอาไว้บานลูกคนสายจังเอาขยมปัดได้ใช่เรื่องแต่กินได้เย่ปีโกนกัดยังไม่นู้ไม่เกิดเป็นเนี่ยเกิดแต่เป็นเนี่ยจำไรเป็นว่าจำไรปัญหาเรื่องอ๋อจำไรยังอ่ะเรื่องขยมเยอะเลยครับปีใครมดเรากินมาจากตอนขยมถ้าเอาขยมได้เย่ปีเรื่องลูกคนหมันแน่ไอ้ต่อทุนหรือต่อทุนหรือครัวซาลูกคนสายอันเลยการนุกชมอัดยลถ้ามาจะต้องชมเหลืองไอ้จังไอ้บ่มพลื้อไอ้เหมือนเจ้าไอ้ปฏิเสธเธอไอ้แต่กี่จังไอ้ลูกคนมาแนทมีนเกย์ชั่วหล่อกับไอ้มีนเปี้ยจ้าจามารามมาจะต้องเรื่องต่อรุ่นเรื่องครัวซาลูกคนแซงอันนั้นสัญญาที่มวยสัญญาที่ปีลูกคนแซงบานจุ่มริ้งไอ้กี่บอชนาวฉบับได้ห้ามขัดมันอ้อยเนี่ยนะได้มีนสัญชาติเลือดปีมวยมีนสัญชาติขมายให้มีนสัญชาติมวยเทียบโดยเทียมมีนสัญชาติบารังลูกจนจัดวัดมีนสัญชาติอเมริกันมีนขมายชราเนี่ยได้รู้ในไอบาร์เต้ได้มีนสัญชาติมวยเทียบกลายเป็นสัญชาติขมายสัญชาติประเทศได้ยังรู้ในรอบสับชั้นลูกคนสารกอดจังเรียงกลมอ้อยเนี่ยได้มีสัญชาติปีให้ขย่มชื่อทาฉบับนึงสำหรับมารุขย่มมองพวกกัทธาบุกกลมาเนี่ยได้จังเธอในยุครัฐมนตรีมาเพย์ชนะไหมเขียนหน้าแขกพี่ขย่มไม่ได้กัดอายสำหรับแบบนั้นทั่วไม่กลมอ้อยบุกกลนั้นมาทั่วในยุครัฐมนตรีบ้านจังกัดจังบัดเพลย์ขย่มให้บัดเพลย์ขมายมวยจุ่มดวนเทียบได้มีสัญชาติปีให้มีสมัติเพียบคงพวกอาเธอร์ในยุครัฐมนตรีกวาดบัดเพลย์ตามไปตุกดำในนั้นเอาลูกคนมาแน่ก็เอามีกู้ประกวดไอเฉินจีบิเซ่กู้ประกวดมอกปีคณะปะประชังหรือคณะปะใกล้ปีคณะปะปุจิจนกัมพูชีเบอร์ลูกคนมาแน่หรือนานากระดอยตรอบ้านกระดาษปะจนกัมพูชีเชื่อเรื่องเอาเถื่อเฉียวไปจนในยุครอมเตรย์บอชนาวสภาจีจอบอ่ะกระดาษปะจนกัมพูชีดักชมากระจอบดักกระดาวกระจอบผู้ระเบียบเกี่ยวบอชนาวด้วยบันลำสำหรับชนาวนั่นคือกีดักมานากระจอบได้ปัตย์กลมเอาเมียนเนี่ยกระไรปีกระดาษปะจีจนจังอันนี้เรื่องที่ปีเรื่องที่ใบไอ้สอบเคยท่าเรื่องนั่นเรื่องแต่มวยคือเรื่องกาพเตดมนายนั่งให้กาพเตดมนายปีลูกคนสายเอาเตอร์กอนกอดมันไอทัวร์เตอร์บานเลยระดับนาเมียนกระดาษปะสองโปรเจกต์คลังปีพรุ่งหรือเมียนกระดาษปะสองโปรเจกต์คลังกระดาษปะสองโปรเจกต์จมตัวให้เอาเมียนกาพเตดมนายในยุครัฐมนตรีปีเอมาโกเนี่ยอ่านเรื่องต่อคล้วนเรื่องครัวซ่าเรื่องไอยกเรื่องต่อคล้วนเรื่องครัวซ่าบังคัมเอาไปเชียร์เรียกขมายเดี๋ยวเขมทัดตัวไอแต่บุ้ยคือไปเชียร์เรียกขมายอ่ะเอาไปเชียร์เรียกขมายแต่ตัวยกเอาไว้แต่ลูกคนสานจังบ้านไอ้ลูกคนสานจังบ้านไอ้โกนกวาดเธออยู่รับมันใช้แต่ไปกาเปียกวาดเรื่องแต่บุ้ยทอมคือลูกคนสานไพ่ทางไงนางกวาดชกเพื่อเดี๋ยวรับมันใช้กวาดนองเตยตลากาไอ้กรีกนาบุ้ยคราวประบอบไปเชียร์จะปไตดึงยกกวาดตะกัดตุยังกวาดไพ่นักเรื่องนั้นเรื่องในทาวาปทวาตึกลางไตรซีสมอยตึกเฮาสมอยซีไตรนั่นคือบางแห่งกวาดเลือกหรือนั่งยั่วกวาดคลาดสมอยมาซีไตรหนึ่งอีกว่าเลยตึกลางไตรนั่นคือไตรนั่นคือฮุนเซนสมอยนั่นคือปจีเรียโต้ตาปจีเรียสลดตรองปจีเรียในกวาดซีตามจัดในกวาดเธอบาปตามจัดโดยสับไทยปัจจัยนั้นกวาดเถื่อจกเจงปีดำแน่งกวาดคลายตะจีไตรงอบแห่ไตรงอบนั่นเถื่อสมอยเชียจะมากวาดไพ่กวาดจวบขย่มตัวเรื่องนั้นกวาดให้เยี่ยงใช่ปะถ้าเธอไม่กลับเอามีนกาสังสักเนี่ยแต่ดรามาลูกคนสายเลยแต่เธอบาปเรียกย่อมเจือทา
รียนึงเตรียมเตียไอ้กวาดยกกวาดตะกัดตุจังฮะบานกวาดให้ยะกวาดถือถี่เนี่ยเธอไม่เอาคนมาในก้นกวาดล้างมาการอำนาจจึงรู้กวาดดับไอ้กาเปียกวาดคนต่อไปนั่นคือกาเปียกับเอากี่ยกลูกคนสร้างตะกัดตุนึกเรื่องที่ปีเรื่องที่ใบจงเป็นเรื่องท้องอ่ะเรื่องได้ลูกกำศขาบานทลายกาอย่างนี้อย่างนู้นเอาเรื่องนี้คือยกตัวบังเป่าดับไปยกตัวบังพันไปจีเรียถ้าคณะปะสองครูจีดใบบักนี่ฮะปุ๊บคนแสนคลาดคณะปะสองครูจีดถ้าคณะปะสองครูจีดครั้งนั้นมีในท่าร่วมขึ้นเนี่ยคณะปะสองครูจีดร่วมขึ้นเนี่ยคณะปะสองครูจีดครั้งคณะปะสองครูจีดครั้งคือคณะปะสองครูจีดจอมตัวนักขัดอัดมีนไอ้มีนกาปีตุนในปีเอวาโก้เนี่ยปีพวกประเทศกัมพูชีมันแมนเชียกัมมาซึตัวคล้วนระบบตระกูลหุ่นเนี่ยหุ่นสายมาหุ่นมาแนทประเทศกัมพูชีเชียประเทศระบบประเทศเรียกขมายระบบยื่นถึงอักเนียอัดมีนหุ่นสายนามีนซึปีอํานาจมาโก้งี้โดยเฉพาะยิ่งมันเบิกกว่าจุ่มเรื่องไอ้คณะปะประชาชนเรื่องหุ่นมาแนทเชียไปกับจนคือจะมาเชียจ่อไปให้โดยเฉพาะยิ่งมันมันกระดาษปะพิจิตรดักชมากระจอบดักกระดาวกระจอบโดยแค่ขนมเรื่องพิธีขนมกระดาษปะพิจิตรคนสานจังดักนานากระบาลนะปัจจัยดอกบอชนาทจมพัวมุกปะจีเรียกระดาษปะสังครูจีนองประชังอัดขาดจังไรบานคนสานขนมกูลบ่มนองพิธีอำนาจก่อนกวาดน้องกวาดถือทั่วไม่เอากระดาษปะสังครูจีนไปขึ้นเนี่ยเอากระดาษปะสังครูจีนซอยทั่วไม่ก็เอากระดาษปะสังครูจีนไอ้ตุ๊บสกัดอากุมรุ่งพิธีดำเนินปีกวาดตะโกนกวาดจังกวาดมีแต่พระลูกกุมสุขาแต่ทัดนักนองกระดับไตกวาดจังเหมือนจังลูกกุมสุขาเชียจำหนักขมังรบกลูกคนแสนจังลูกคนแสนเตาพระจำหนักขมังเตาพระบาลปนาพระเตาให้เชียโอกาสมวยนั่งแต่จำไว้เธอไม่เอาลูกกุมสุขาท่าไอ้มวยยังได้แต่บางยังเมื่อจะได้ทลายการบอกลูกกุมสุขาอัดมีนใบบักไอ้ที่นี่ปีพุทธลูกกุมสุขานั่งซ้ำแดงซีในใจมนุษย์แต่มวยมนุษย์แต่มวยเลือดเอ้ยเลือดโกดังโกดังนั่นคืออะไรคือพระโดประบอบหรือคนสารแจ้งคือจุ่มเรื่องอเมริกาพระโดตามใบบัตรไปเจอตะปตัยตามระยะกาบอชราตรมเตอร์เสรียุติทว่าพระโดโดยอหังสารนึกอ่ะสุขกุมสุขาเหมือถ้ากุมสุขามีบอกบังโกดังนั่นไงโกดังนั่นจะโกดังโกดังร่วมหรือเปล่าสามแรงสี่หนึ่งกรมสุขาแม่เนี่ยยำถากโกดังในตะโกดังร่วมดอกได้คือจมรุ่งอันมีการพลักโดคือพลักโดคนสานเช่นมองอันมีตะโกคนสานนามดังนอมประเทศจีนได้ยำชื่อถากรมสุขากว่าแรกษาโกดังนั่นในจิตโกดังหรือเปล่าก็ในจิตโกดังสามแรงสี่ได้แล้วยังยึดปีจุดศักดิ์จุดศักดิ์ถ้าพลักโดอันมีรัฐบาลทำไมตามไปบัตรประเทศจีนได้คือยึดศักดิ์ยึดพระยึดศักดิ์ยุทธศาสตร์มีแต่มวยก็คือการบอชนาวดอยเสรีหนึ่งยุทธถวะพระโดดอยสัมเตวิธีอหังสาคือตามระยะการบอชนาวหนึ่งยุทธศาสตร์หนึ่งแต่งกรมสุขาแต่งสามแต่งสีเนื้อแต่ซาตระได้ตราบมาโกดาวยืนเนื้อแต่ซาตระได้ตราบมายุทธศาสตร์ยืนโดยเนี่ยเนื้อแต่ซาตระได้มีการใบบ่ายเนี่ยเต้มีการกิบบอสไรทำมีการไฟกุมนิดแต่เลยยุติวิธียุติวิธีเรื่องบรรจบมันซ้ำแม่มันสำคัญแน่สำคัญกูได้ยุติศาสยุติวิธีเป็นมีนตัดเพียบเชิญยุติวิธีเป็นมีนกาบใบบัดใบก็เป็นแต่อาดอมซามเรนซีบัดตามกาบังฮอเนื้อบันไดสังคมเฟซบุ๊กบอกอาดอมนั่งฮะดูชีบังฮายกาปรวยบารอมได้อาดอมบานบังฮอแจអាដាមបានសរសេរថាបើធ្វើសង្គ្រាមកុំច្រឡំសត្រូវបើធ្វើនយោបាយកុំច្រឡំគូបដិបកគូបដិបករបស់អ្នកប្រជាធិបតេយ្យខ្មែរគឺជនផ្ដាច់ការហ៊ុនសែនមិនមែនសំរងស៊ីឬកឹមសុខាទេការដែលលោកសរសេរអញ្ចឹងមកលោកហាក់ដូចជាមានន័យថាមានការច្រឡំគូសត្រូវមានការច្រឡំបដិបកឯជាដើមមានអ្នកខ្លះនៅជុំវិញលោកកឹមសុខាគ្រាន់តែនៅជុំវិញទេអ្នកខ្លះគេបែកទៅធ្វើបកកើតគណៈបកអីថ្មីអតីតសហការីលោកកឹមសុខាអ្នកដែលនៅជុំវិញលោកកឹមសុខាហ្នឹងពួកហ្នឹងច្រឡំគូបដិបត្តិហើយខ្ញុំជឿថាកឹមសុខាគាត់
นื้อแต่ไอ้กับเพียบจะมวยขย่มจังกู้ปะเดปะระบายยืงระบายเนี่ยพิจิตรปไตยขมายคือคนไส้ขมิ้นพาดไปยาวไอ้สำหรับเนี่ยพิจิตรปไตยดันดามใจจุ่มเนี่ยเอาซ้อมแรงซีเลือกกำศข้าดันดามใจจุ่มเนี่ยกำศข้าเลือกซ้อมแรงซีวิขมิ้นนี่พาดไปยาวประเทศเชียดยืงก็ได้แต่มวยระบายยืงคือพโดระบายคนไส้สับไทยจังขย่มชื่อท่านกุมศกขากวาดเนื้อเรียกซาจุ่มห่อหนึ่งโกดายหนึ่งต่อได้จังเปลน่าดีกวาดปากกาถ้าเต้เขียมชกจองพโดหุ่นซานใจง่ายเปลน่าบาดเขียมชื่อถ้ากุมศกขาใบปีสามราศีเปลน่ากุมศกขาปากกาเต้เขียมชกสามราศีเขียมบาดออกกุญจุปูกาบ่อสายนี่เขียมบาดจองเงี่ยเตอร์จุ่มในทีมวยเนื้อเปลได้ไอ้ดอมจับกระดามมีนประสาหม้อไอ้ดอมท่ามีนประตกาจุ่มไหลการล้างปีคายมนุษย์คือมีมนุษย์สนิทระบบโลกหุ่นแสนหมดแต่ตัวมนุษย์สนิทระบบโลกสามเรียงสีดำใบโลกสามเรียงสีเก่าตัวจุ่มพัวกาในเย่ไอ้มูลปากกายไอ้โลกหุ่นมันแอดอิจดามตาเป็นนงเนเปิลได้เกี่ยมเอาปึงโลกดำใบเอาช่วยធ្វើយ៉ាងណាឲ្យឃើញថាលោកហ៊ុនម៉ាណែតនឹងជាមនុស្សស្អាតស្អំមានតកូលមានពូជនឹងត្រឹមត្រូវអីជាដើមហ្នឹងតើមានការសន្យាថាបើសិនជាអាដាមសំរងស៊ីហ៊ានចេញប្រកាសថ្កោលទោសអ្នកទាំងឡាយណាដែលមូលប្រកាច់លោកហ៊ុនម៉ាណែតលោកសំរងស៊ីនឹងបានអីវិញដែរទេមានការដោះដូរមានការសន្យាអីដែរទេមានការនិយាយដោយប្រយោលដោយប្រយោលគេថាគេនឹងឈប់ធ្វើទុកឬបន្តកាត់បន្ថយការធ្វើទុកបុកម្នេញមកលើគណៈបក្សសង្គ្រោះជាតិនិយាយដោយប្រយោលប៉ិនខ្ញុំសូមបញ្ចប់រឿង3ដែលនៅជុំវិញរឿងគម្រោងហ៊ុនសែនផ្ទេរអំណាចឲ្យកូនគាត់ទី1ដែលគេមកតាក់ទងខ្ញុំចង់ឲ្យខ្ញុំលាងសម្អាតប្រវត្តិឬដើមកំណើតរឿងមិនខ្ញុំមិនខ្វល់ទេខ្ញុំមិនលុបលំទេខ្ញុំមិនអត្ថាធិប្បាយអីទាំងអស់គាត់ចង់បង្ហាញឆន្ទៈហ៊ុនសែនគាត់ចង់សម្អាតគេឈ្មោះលោកហ៊ុនម៉ាណែតទី1ទី2គាត់ធ្វើច្បាប់កុំឲ្យរូបខ្ញុំសំរងស៊ីចូលប្រកួតប្រជែងធ្វើជានាយករដ្ឋមន្ត្រីដោយសារថាបើទុកកុំឲ្យអ្នកក្រៅចូលប្រកួតប្រជែងជាមួយហ៊ុនម៉ាណែតដើម្បីធ្វើនាយករដ្ឋមន្ត្រីលើកក្រោយបើទុកបានអានឹងហ៊ុនសែនជោគជ័យព្រោះផ្ទៃក្នុងគណៈបកគាត់ដាក់ឈ្មោះក៏ជាប់ដាក់កដៅក៏ជាប់អញ្ចឹងធ្វើម៉េចឲ្យគណៈបកសង្គ្រោះជាតិកុំឲ្យមានបេក្ខជនណាធ្វើនាយករដ្ឋមន្ត្រីហើយយើងឃើញថាអ្នកដឹកនាំគណៈបកសង្គ្រោះជាតិដែលរស់នៅបរទេសសិតតែមានសញ្ជាតិមួយទៀតអញ្ចឹងទុកស្កាត់អានឹងវិធានការទី2ហើយវិធានការទី3ធ្វើម៉េចបង្ហាញថាគណៈបកសង្គ្រោះជាតិបែកបាក់គ្នាគាត់ប្រើលោកគឹមសុខាឲ្យធ្វើសេចក្តីថ្លែងការណ៍មួយដែលគេយកទៅបំពងហើយគេបកស្រាយខុសថាគណៈបកសង្គ្រោះជាតិបែកបាក់គ្នាអញ្ចឹងគាត់កក់ក្តៅគាត់ថាគណៈបកសង្គ្រោះជាតិបែកបាក់គ្នាហើយគាត់អាចផ្ទេរតំណែងមកហ៊ុនម៉ាណែតយ៉ាងងាយណាគាត់បានចាត់វិធានការ3យ៉ាងរឿងហ្នឹងរឿងតែមួយទេតែដល់ឥឡូវនេះយើងឃើញថាគម្រោងហ៊ុនសែនហ្នឹងបរាជ័យគាត់ចង់ផ្ទេរតំណែងឆាប់ឆាប់ហ្នឹងដល់បរាជ័យមិនតែរឿងផ្ទេរតំណែងពីលោកហ៊ុនសែនឲ្យលោកហ៊ុនម៉ាណែតហ្នឹងយូរហើយនិយាយប្រហែល10ឆ្នាំហ่ะប៉ិនពីមួយខែទៅមួយខែធ្វើអត់កើតពីមួយខែទៅមួយខែធ្វើអត់កើតពីមួយឆ្នាំទៅមួយឆ្នាំធ្វើអត់កើតពីអាណត្តិ5ឆ្នាំពីអាណត្តិ1ទៅអាណត្តិ1ធ្វើអត់កើតឥឡូវលើកដល់2018មែនតើហ៊ុនសែនចង់ធ្វើយូរហើយ2028ហើយគម្រោងចុងក្រោយគាត់នឹងគាត់ចង់ធ្វើឥឡូវឆ្នាំក្រោយនេះតែធ្វើអត់កើតណាយើងគួរណាស់ត្រូវយករឿងនឹងយកមកនិយាយហើយរឿងនឹងវាតាក់ទងណាទី1បំបែកគណៈបក្សសង្គ្រោះជាតិអត់បែកទេបង្ខំឲ្យនិគមសុខានិយាយអីប៉ុណ្ណឹងខ្ញុំថាប៉ុណ្ណឹងអត់មានអីសំខាន់ទេសំខាន់គឺយើងចង់បដូររបបហ៊ុនសែនចេញយើងចង់ឲ្យមានការបោះឆ្នោតដើម្បីឲ្យមានរដ្ឋាភិបាលថ្មីដែលគោរពគោលការណ៍លទ្ធិប្រជាធិបតេយ្យថ្ងៃនេះថ្ងៃទិវាសិទ្ធិមនុស្សគោរពសិទ្ធិមនុស្សពិតប្រាកដសួរលោកគុំសុខាមើលលោកគុំសុខាមានបោះបង់ចោលទេគម្រោងយើងគោលដៅយើងយុទ្ធសាស្ត្រយើងអត់មានបោះបង់ចោលទេអញ្ចឹងអត់មានបែកបាក់គ្នាទេហ៊ុនសែនខុសទាំងអស់អារឿងចង់ឲ្យខ្ញុំទៅលាងកេរ្តិ៍ឈ្មោះកូនគាត់ខ្ញុំថាខ្ញុំអត់រវល់រឿងហ្នឹងអារឿងចង់ដាក់ស្អីសញ្ជាតិអីមិនអោយអ្នកមានសញ្ជាតិពីរមិនអីទេមុននឹងធ្វើឡើងធ្វើបេក្ខជនលាសញ្ជាតិទៅអញ្ចឹងដល់យើងធ្វើនាយករដ្ឋមន្ត្រីយើងមានសញ្ជាតិខ្មែរតែមួយទេហើយឥឡូវចង់មកបំបែកគណៈបក្សសង្គ្រោះជាតិដើម្បីបើកផ្លូវឲ្យហ៊ុនម៉ាណែតឡើងមកកាន់តំណែងជំនួសគាត់អ
อันนั้นจะมีปัญหาได้เอาจากกรมสุขามีนสไลเพียบนี่เย่เปลน่าเอาจากกรมสุขาเจนมอกแถวประเทศบ้านเอาจากซ้อมแรงซีโจ้จากขนมประเทศบ้านเอาจากกรมสุขาจูบชมวยซ้อมแรงซียื่นหนึ่งบัญชีถ้าโกดายื่นหนึ่งได้อันมีใบบัตรที่จังประตูหุ่นสันเจงโกดายื่นหนึ่งให้ยุติศาสยื่นหนึ่งได้จังบัชนาดาวิสระยุติถวะคือดังใบพระประตูระบบหุ่นสันเจงระบบประกาศเจงตามใบบัตรประเทศไทยอังสาสันติวิธีมีรัฐบาลทำไมได้กรุบสิทธิ์มนุษย์กรุ๊ปกลุ่มการพิจารณาปฏิจมเชื่อทางกรมสุขาอัดโดยจมหนึ่งปีนึงก็ได้หนึ่งยุทธศาสตร์อัดโดยเรื่องไอ้ดิ่งตัวนะตาเยื่อจมพ่อเมียนยังไม่จมพวกกันนะปะโต้โต้ได้ปะตาทำไมได้จับดาวต่ำนาคาลังเวงตาเยื่อเมียนจมพ่อยังไม่อันนั้นการตายุทธวิธียุทธวิธีนั่นเรื่องมันตอบมันซ้ำไหมพวกกันนะปะโต้โต้เวียนเมียนเฉินเวียนไอ้กายแปรไอ้แปรรูปเวียนไอ้อันนั้นยุทธวิธีเฉินนะเยื่อมันอันยี่ยี่เป็นนิพพานเนี่ยปัจจัยเอาแต่โกดาวเยื่อในดัดได้ยุทธศาสเยื่อในดัดได้ยุทธวิธีเยื่อที่พิเศษจัดตรงนึงกระนั้นปะทำไมโต้โต้เนาะอันนั้นเวียนกาบัดใบเวียนกาแปรปลุกบานอันนั้นเยื่อหนึ่งดอกไซจีมันตอบเชื่อมันตอบทางเทียนปัญหาวิทาตากระนั้นปะสองครูเชียร์ใบบักเนี่ยเมียนแนบดังนองกระนั้นปะสองครูเชียร์นานเตลึงงงจังเบาหุ่นสั้นดาวโจ้ตะขนมอันเตะหุ่นสั้นเอาเยื่อใบบักเนี่ยอันนั้นเอาหุ่นสั้นชนะเอาหุ่นสั้นครั้งอำนาจเอาปะตอเวนเอาโกนกวาดเอาตะโกนหุ่นนั่งกันอำนาจมวยชีวิตให้เรียกมาเวทีนี้มวยชีวิตให้เวทีนี้ต่อผู้เทียนนะทำไมจำนวนกรอยนึกว่าเวทีนี้เทียนเวทีนี้ของให้แต่เวทีนี้ของก่อนเทียนอันนั้นจังเบาคนสั่นเป็นเทียนคำเชื่อทำปัจจัยเรียกทำไมในเชียร์ตัวไอ้เปิดประกาศแต่มวยคือลุกเก่าตัวให้นะฮะแต่ลุกครวนไอ้คนสั่นจังสำหรับคนสั่นเติมบำใบกระนาปะสองครูเชียร์ให้เบาเคลื่อนไอ้คนมาไหนล้างมากันดับไหนจำนวนคนสั่นกายจมพวกย่อมสามแรงสีขนมเนียมเนี่ยในสมาร์ทรังจมวยปัจจัยเรียกคือย่อมจมตัวดักขาดបាទអរគុណអាដាមសំរងស៊ីលោកនាងកញ្ញាដែលកំពុងតែតាមដានស្ដាប់ការផ្សាយផ្ទាល់របស់យើងនេះបើសិនជាមានសំណួរឬមួយក៏ចង់ចេញមតិយោបល់បែបណាសូមមេត្តាដាក់លេខទូរស័ព្ទនៅក្នុង comment ក្រុមការងាររបស់យើងនឹងហៅលោកនាងដើម្បីមកចូលរួមក្នុងការផ្សាយផ្ទាល់របស់យើងនៅពេលនេះឆ្លៀតឱកាសនេះខ្ញុំបាទសូមអាន comment មួយការចាប់អារម្មណ៍មួយរបស់អ្នកវិភាគនយោបាយម្នាក់ទៀតពីប្រទេសហ្វង់ឡង់គឺលោកកឹមសុខលោកកំពុងតែតាមដានការផ្សាយរបស់យើងនឹងផ្ទាល់ដែរលោកសរសេរបែបនេះលោកថាដូច្នេះចាប់ពីពេលនេះសារដែលមានឥទ្ធិពលបំផុតគឺសំរៀងស៊ីនិងកឹមសុខាមានគោលដៅតែមួយគឺសង្គ្រោះប្រជាធិបតេយ្យនេះត្រូវទាំងនៃនយោបាយនិងមិនខុសទាំងច្បាប់ផងដូច្នេះនេះអាចជាសារដែលលោកមានប្រសាសន៍ពីថ្ងៃនេះតទៅឬមួយយ៉ាងណាអាដាមសំរៀងស៊ីលែងប្រើប្រាស់ពាក្យថាសំរៀងស៊ីកឹមសុខាសំរៀងស៊ីជាមនុស្សតែមួយទៀតហើយនិយាយថាសំរៀងស៊ីនិងកឹមសុខាមានគោលដៅតែមួយគឺសង្គ្រោះលទ្ធិប្រជាធិបតេយ្យឬមួយក៏លោកនៅតែប្រើថាសំរៀងស៊ីកឹមសុខាជាមនុស្សតែមួយដោយលោកបណ្ឌិតសេងសេរីនិយាយអបាញ់មិញលោកកឹមសុខាទៅតែជាប្រធានស្របច្បាប់នៃគណៈបក្សសង្គ្រោះជាតិខ្ញុំទទួលស្គាល់លោកកឹមសុខាជាប្រធានគណៈបក្សសង្គ្រោះជាតិព្រោះលោកកឹមសុខាជាប្រធានគណៈបក្សសង្គ្រោះជាតិនៅតែជាប្រធានទោះជាគាត់មិនអាចសម្ដែងអ្វីអស់ពីចិត្តពីខ្លៅមែនតែគាត់នៅតែជាប្រធានហើយតារាបណាខ្ញុំជាប្រធានស្ដីទីគណៈបក្សសង្គ្រោះជាតិពីព្រោះខ្ញុំមានសិទ្ធិសេរីភាពសម្ដែងមតិរបស់ខ្ញុំអស់ពីចិត្តពីខ្លើមខ្ញុំចាត់ទុកគឹមសុខាឲ្យសំរងស៊ីមនុស្សតែមួយដដែលពេលណាលោកគឹមសុខាប្រកាសពោះជំហរនេះអាដាមអាដាមឯបដមានប្រសាសន៍ថាលោកហ៊ុនសែននេះការដែលលោកគ្រប់គ្រងអ្នកណានោះជាពិសេសការគ្រប់គ្រងកូនប្រុសរបស់លោកនឹងយើងទាំងអស់គ្នាដឹងហើយការដែលប្រកាសគ្រប់គ្រងនឹងហាក់ដូចជាលើកមកគាត់ទៅពាក់ឲ្យអ្នកនោះឡើងសោយរាជអញ្ចឹងដែរលោកថ្ងៃនេះបានប្រើភាសាផ្សេងដែលខុសពីអ្វីដែលខ្ញុំបានឮពីលើកមុនលោកថាលោកហ៊ុនសែនទុកតែគណៈបកប្រជាជនកម្ពុជាទុកតែដាក់ឈ្មោះក៏ដោយដាក់កណ្ដោក៏ដោយ
ោយក៏ជាប់ដែរក៏ប៉ុន្តែពីមុននោះលោកមិនមានប្រសាសន៍អញ្ចឹងទេពីមុននោះលោកថាអាចនឹងបំណងដាក់លោកហ៊ុនម៉ាណែតឲ្យធ្វើជានាយករដ្ឋមន្ត្រីនេះអាចមិនមានអាចមានឧបសគ្គច្រើនអាចមិនសម្រេចបានទេពីព្រោះថាអាចផ្ទៃក្នុងគណៈបកប្រជាជនកម្ពុជានឹងរាំងខ្ទប់នឹងប្រឆាំងអីជាដើមនេះអ្វីដែលខ្ញុំបានលើពីមុនមកបើមិនខ្ញុំបានមិនច្រឡំទេហើយបន្ទាប់មកទៀតនឹងខ្ញុំបានក៏បានសម្ភាសអ្នកនយោបាយចាស់ទុំមួយរូបពីប្រទេសអូស្ត្រាលីគឺលោកហុងលីមលោកហុងលីមបានប្រើពាក្យនេះលោកថាលោកមិនគិតថាមានការជំទាស់អីណាស់ណាទេធ្វើឲ្យតែមានការអាក់អន់សពុនចិត្តពីផ្ទៃក្នុងគណៈបកប្រជាជនកម្ពុជាយ៉ាងណាក៏ដោយភាសារបស់លោកហុងលីមគឺថាពួកនេះនឹងចែកគ្នាជញ្ជក់ឈាមខ្មែរនឹងហើយដើម្បីរក្សាប្រយោជន៍របស់ខ្លួនតើការផ្លាស់ប្ដូរជំហររបស់អាដាមសំរងស៊ីថាដាក់ឈ្មោះក៏ជាប់ដាក់កដោក៏ជាប់នឹងក៏ប្រហែលជាស្តៀងទៅនឹងទស្សនៈរបស់លោកហុងលីមថាពួកនេះនឹងបន្តចែកគ្នាជញ្ជក់ឈាមខ្មែរតទៅទៀតឬមួយយ៉ាងណាអាដាមឬមួយមានអ្វីដែលធ្វើឲ្យលោកដូរជំហរនៅពេលនេះខ្ញុំអត់មានដូរជំហរអីទេជំហរខ្ញុំគឺប្រជារាស្ត្រជាតួឯកពិតប្រាកដតែមួយគត់ដើម្បីសម្រាប់វាស្ថាប្រទេសជាតិនឹងឲ្យជំហររបស់ខ្ញុំអ្នកណាក៏អាចធ្វើនាយករដ្ឋមន្ត្រីបានដែរអ្នកណាក៏ដោយជាគោលការណ៍ឲ្យតែប្រជារាស្ត្របោះឆ្នោតជ្រើសរើសពិតប្រាកដតាមរយៈការបោះឆ្នោតត្រឹមត្រូវសេរីយុត្តិធម៌នឹងជាជំហររបស់ខ្ញុំដែលខ្ញុំអត់បដូរទេប៉ិនខ្ញុំជឿថាហ៊ុនម៉ាណែតអត់ជាប់ទេជាប់ក្នុងផ្ទៃក្នុងគណៈបកប្រជាជនកម្ពុជាដាក់ឈ្មោះក៏ជាប់ដាក់កដោក៏ជាប់តែបើមកបោះឆ្នោតឲ្យប្រជារាស្ត្រខ្មែរទាំងមូលជ្រើសរើសឲ្យបោះឆ្នោតត្រឹមត្រូវហើយគណៈបកសង្គ្រោះជាតិចូលរួមទៅនៅជាមួយប្រជារាស្ត្រដែលមានយោបល់ប្រឆាំងហ៊ុនសែនខ្ញុំជឿថាពេលនោះទៅអត់រួចបេក្ខជនអ្នកណាដែលហ៊ុនសែនជ្រើសរើសនឹងដើម្បីជានីនីតិធម៌ឲ្យគាត់គាត់តការពារគាត់អត់មានទៅជួយប្រជារាស្ត្របំរើផលប្រយោជន៍ជាតិគាត់តការពារឲ្យខ្លួនឯងឲ្យរួចពីការកាត់ទោសប្រជារាស្ត្រខ្មែរដែលធ្លាប់ឈឺចាប់យូរហើយរាប់សិបឆ្នាំក្រោមរបបហ៊ុនសែននេះគាត់អត់ព្រមអញ្ចឹងបានគណៈបក្សសង្គ្រោះជាតិត្រូវតែមានសិទ្ធិចេញមកចូលរួមក្នុងការបោះឆ្នោតទាំងមុខខាងមុខទាំងអស់ខ្ញុំអត់មានបដូរជំហរទេឲ្យតែបោះឆ្នោតត្រឹមត្រូវសេរីយុត្តិធម៌មានគណៈបក្សសង្គ្រោះជាតិចូលរួមខ្ញុំថាអូខេឥឡូវឲ្យហ៊ុនម៉ាណែតតាមការស្នើរបស់ហ៊ុនរបស់លោកហ៊ុនសែនឲ្យឈរឈ្មោះទៅឈរជាតំណាងរាស្ត្រទៅឈរទៅប្រាប់ទៅឲ្យគណៈបកប្រជាជនថាបោះឆ្នោតហើយនឹងបោះនឹងរៀបចំបោះឆ្នោតឲ្យតំណាងធ្វើនាយករដ្ឋមន្ត្រីឲ្យមានតម្លាភាពឲ្យមានតម្លាភាពហើយឲ្យមានគូប្រកួតចូលទៅសម្ដែងមតិខុសគ្នាហើយឲ្យប្រជារាស្ត្រខ្មែរជាអ្នកសម្រេចជាចុងក្រោយពេលនោះខ្ញុំថាអ្នកណាអាចធ្វើនាយករដ្ឋមន្ត្រីក៏បានដែរជាគោលការណ៍តែជំនឿរបស់ខ្ញុំទៅមិនរួចទេកូនហ៊ុនសែនទៅមិនរួចទេព្រោះប្រជារាស្ត្រខ្មែរក្តៅក្រហាយនឹងត្រកូលហ៊ុននឹងយូរហើយបាទអរគុណអាដាមខ្ញុំបានចង់បានទស្សនៈរបស់លោកមន្ត្រីសេងសេរីជុំវិញរឿងនេះវិញតើលោកហ៊ុនម៉ាណែតអាចនឹងឡើងជានាយករដ្ឋមន្ត្រីបានទេមានការផ្ទៀងផ្ទុះឲ្យមានការប្រឆាំងពីផ្ទៃក្នុងទេឬមួយក៏អាចនឹងមានប្រជាពលរដ្ឋមិនបោះឆ្នោតគាំទ្របេក្ខភាពរបស់លោកទេមិនបោះឆ្នោតឲ្យគណៈបកប្រជាជនកម្ពុជានៅអាណត្តិក្រោយនេះដោយដឹងថាអាចនឹងជាប់លោកហ៊ុនម៉ាណែតទេយើងមើលទស្សនវិជ្ជា3-4បើយើងនិយាយអំពីបេក្ខភាពនាយករដ្ឋមន្ត្រីយើងឃើញថាយើងពិបាកណាស់នៅក្នុងការចាត់ចែងដោយសារតែយើងជាមនុស្សក្រៅបកដូច្នេះហើយវាជាសិទ្ធិរបស់មន្ត្រីជាន់ខ្ពស់ឬក៏ជាចាស់ទុំរបស់គណៈបព្វជិជននៅក្នុងការតែងតាំងទៅណាជាបេក្ខភាពនាយករដ្ឋមន្ត្រីក៏ប៉ុន្តែអ្វីដែលជាអ្នកកំណត់វាសនាថាអ្នកណាខ្លាយទៅជានាយករដ្ឋមន្ត្រីស្របច្បាប់គឺវាត្រូវឆ្លងកាត់តាមវិធានការបោះឆ្នោតអ្វីដែលខ្ញុំមើលឃើញបច្ចុប្បន្ននេះគឺគណៈបកសង្គ្រោះជាតិឬក៏គណៈបកដែលមាននិន្នាការប្រកួតប្រជែងអំណាចជាមួយរដ្ឋាភិបាលមានកិច្ចការមួយចំនួនជាពិសេសគណៈបកសង្គ្រោះជាតិទី1គឺចាំបាច់ត្រូវតែជជែកដែលយើងប្រើភាសាឲ្យស្រួលស្ដាប់ថាត្រូវតែសម្អាតមន្ត្រីដែលនិយាយផ្ដេសផ្ដាសពួកថ្ងៃនេះវាជាថ្ងៃមួយដែលពិសេសហើយខ្ញុំគិតថាយើងច្បាស់លាស់មែនទែនដែលអាដាមសំរងស៊ីប្រកាសឲ្យថាគំសង្ខានឹងសំរងស៊ីនៅតែជាមនុស្សតែមួយបញ្ហាដែលកើតឡើងបច្ចុប្បន្ននេះគឺមន្ត្រីនៅជុំវិញលោកកឹមសុខានិយាយប្រេះផ្ដាសហើយក្នុងនោះយើងឃើញថា
รวมแต่งโกนใส่บอกว่าพร้อมยิ่งก็ทางนับเป็นดำเนินการจุดเจคเนียเตยขนมสมรูนเตยขนมหลังวิ่งจัดการเงินแบบโตคือการทำให้เตรียมตีเอาเมียนการบอชนาดอยเสรีหนึ่งยูนิทัวอันนี้ก็เชี่ยเพียงแค่ท่อมวยได้ได้คณะปัสสัมพุชิตนั่งเตาทเวอร์แต่อย่างไว้ได้สำคัญนั่นคือดุชมันเลือกลางจังทางคณะปัจจุบันมีนสิบนกนงกาเชื่อเรื่อไปกับทีมในยุโรปมันไตรมีนสิบนกนงกาไต่ตังคณะรอดมันไตรสมเอาโดยอย่างไว้ได้สำหรับยุนไซน์เลือกลางก็ปัจจัยคณะรอดมันไตรสมเอาหนึ่งคลายตัวจีคณะรอดมันไตรปิดประกอบดักนอมรถทับิบาลหรือไงนะกดนั่งเสียสลายเดือดเลยการควบคุมปีโปรวัดให้เราเนี่ยไว้ได้ที่ยังไปโชว์ไม่ได้ยังกับพวกแต่เจคเนี่ยนี่คือแต่ท้ายยังเธอไม่ดับใบอ้อยของปวนบอชนาวในกัมพูชีนั้นไอ้ตัวตูลสควอลหรือก็ไอ้ตัวตูลบานโดยเนี่ยได้โจรวมแล้วนี่ยังเคยท่าเนี่ยได้มีนันเดียกาชังนั่นคือยังเคยท่าก้อนอัดตัวสควอลในปวนการบอชนาวนั่นเองยังไอ้ดอมซามาซีก็เลิกล้างได้ท่าบอสเซนจิกน้องการในปวนบอชนาวปัจจุบันนั่นแต่งจังคณะปะการอำนาจด้านหน้าก็จบชนาวได้ยังให้ชมเบอร์เคยทันเนี่ยประชีตบันไตร่วมเตรียมคณะปะสังครุจิพองคือจำบ้านเตาแต่ถึงไม่เตรียมเตี๋ยถึงไม่เอามีนการบอชนาวโดยตรมตรอยู่ในทัวร์หรือก็อย่างเอานะเอาการบอชนาวรุ่นเตาบ้านตัวตัวสกอตโดยคณะปะได้จูรวมการบอชนาวไทยเรื่องที่ใบได้คณะปะสังครุจิตเตาแต่เชี่ยววิญญาณทุ่นมวยได้เตาแต่เพื่อประตัวเนี่ยในจิตตุสนาตัวล้วนคือเพื่อไม่เอาคณะปะสังครุจิตไอ้ต้องรับมาเสียดีนโยบายไปอันนี้จะเรื่องสำคัญนะบริษัทจะขนองการในคณะปะสังครุจิตมันอาจจะรวมเสียดีนโยบายชั่งน้ำปีปอนออกไปปีปอนออกไปใบดีเต้และแต่พอในการบอชนาทยังปัจจัยอีกบ้างขนองการดอกขนองการตัวเตี้ยมาบัดអរគុណលោកបណ្ឌិតសេងសេរីលោកបណ្ឌិតបានរំលឹកឡើងវិញអំពីការដែលលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនត្រៀមនឹងបញ្ចេញសមាជិកនៃគណៈរដ្ឋមន្ត្រីថ្មីដែលលោកបណ្ឌិតសេងសេរីថាអាចជាសមាជិកគណៈរដ្ឋមន្ត្រីនៃរដ្ឋាភិបាលសម៉ោលមួយរបស់លោកហ៊ុនសែនដើម្បីត្រៀមខ្លួនទទួលយកការងារនេះបន្តទៅសម្រាប់អនាគតប្រទេសកម្ពុជារដ្ឋាភិបាលនៃប្រទេសកម្ពុជាត្រង់ចំណុចនេះខ្ញុំចង់ងាកមកសួរអាដាមសំរៀងស៊ីបន្តិចនៅពេលដែលគណៈបកប្រជាជនកម្ពុជាជាពិសេសលោកហ៊ុនសែនហាក់ដូចជាខិតខំរៀបចំអ្នកបន្តវេននឹងសម្បើមណាស់សុទ្ធតែជាកូនចៅរបស់មេដឹកនាំនៃគណៈបកប្រជាជនកម្ពុជាផងតើពីខាងគណៈបកសង្គ្រោះជាតិវិញក្រៅតែពីមានបញ្ហារកម្មរកុសរវាងមេធំធំទាំងពីរហ្នឹងតើមានបានត្រៀមខ្លួនមានផែនការបែបណារៀបចំក្រុមបន្តវេនគណៈបកសង្គ្រោះជាតិដែរទេអាដាមសុំជឿញពលមានឬចម្លែករឿងចម្លែកហ្នឹងគឺរឿងដែលលោកជុនច័ន្ទបុកកំពុងតែនិយាយហើយលោកសេងសេរីបានលើកឡើងបាញ់មិញសពដងគណៈបកប្រឆាំងឯដែលបង្កើតរដ្ឋាភិបាលសម៉ោលនោះដើម្បីមកជំនួសពេលណាគណៈបកប្រឆាំងឡើងមកកាន់តំណែងជំនួសគណៈបកកាន់អំណាចសប្តាហ៍ពេលនោះរដ្ឋាភិបាលសម៉ោលនោះនឹងក្លាយទៅជារដ្ឋាភិបាលពិតប្រាកដដឹកនាំប្រទេសពិតប្រាកដតែឥឡូវឯងគឺចម្លែកម៉េចគណៈបកកាន់អំណាចទៅបង្កើតរដ្ឋាភិបាលសម៉ោលមួយនៅខ្លួនឯងដឹកនាំរដ្ឋាភិបាលមែនតើមួយហើយទៅបង្កើតរដ្ឋាភិបាលសម៉ោលទន្ទឹមនឹងរដ្ឋាភិបាលមែនតើវាអស់សំណើចហើយចម្លែកវាហួសពីចម្លែកយើងប៉ុន្តែបើយើងគិតបើសន្ទុះទៅយើងអាចសន្និដ្ឋានថាគម្រោងលោកហ៊ុនសែនគាត់ចង់ផ្ទេរអំណាចឲ្យកូនគាត់គឺបរាជ័យបរាជ័យរាល់ថ្ងៃពីមួយថ្ងៃទៅមួយថ្ងៃដែលមិនអាចលើកកូនគាត់ជំនួសគាត់បានហើយគាត់ដឹងហើយគាត់រងច្បាប់ធម្មជាតិគាត់មិនមែនអមតៈទេហើយតាន់នៅមានកម្លាំងនៅអាចគិតបានគួសមត្រូវផ្ទេរអំណាចពេលហ្នឹងគាត់យល់អញ្ចឹងគាត់ចង់ផ្ទេរអំណាចឆាប់ឆាប់បើមិនអញ្ចឹងទេណាគាត់មិនមែនចាត់វិធានការ3 4នៃខ្ញុំរាប់រៀបរាប់មិញ2ខែកន្លងមកណាហើយគាត់ចង់ប្រកាសភ្លាមភ្លាមណាចាប់តែឥឡូវដល់ឃើញថាទៅមិនរួចផ្ទៃក្នុងគាត់មានការជំទាស់បើយើងមើលសេចក្តីថ្លែងការណ៍ទៅអត់មានចេញឈ្មោះណាអ្នកមួយចំនួនអត់មានចេញឈ្មោះហ៊ុនម៉ាណែតទេថាបើគណៈបកប្រជាជនកម្ពុជាសម្រេចអីពេលណាអាហ្នឹងគេនឹងតាមពេលនោះប៉ុន្តែគេអត់តាមលោកហ៊ុនសែនឲ្យលោកហ៊ុនសែនចុចឈ្មោះហ៊ុនម៉ាណែតតាំងពីឥឡូវឯងយើងមើលសេចក្តីថ្លែងការណ៍របស់លោកសោកខេងមើលទោះជាគាត់ប្រកាសថាគាត់គ្រប់គ្រងសេចក្តីសម្រេចណាមួយរបស់លោកគណៈបកប្រជាជនតែអានេះសេចក្តីសម្រេចរបស់ហ៊ុនសែនតា
คณะปะประชาชนมีตอนทัวร์สกไรสำหรับอย่างนะยังรับคนสายตัวชัวร์แล้วก็ประชุมไงมาเพย์บุญนะถ้าเอาคณะปะประชาชนแต่งตั้งอ่ะปุ๊บบุกวัดแต่งตั้งครูนก็เจ็บบุกลเมียนเกมุ่งจุ่มนวลเกี่ยวกับผมเองในกองชัวร์คณะปะประชาชนเนี้ยยังรับคนสายกวัดรถตามปฏิกะปฏิกรรมครั้งกวัดรถตามให้เอาไว้ในกวัดเพื่อประมาณในเที่ยงเรียบรอบวิทยาการใบดังประมาณนั้นคือปราชัยต่างอ้อจังไห้บางกวัดเธอเลือกจะตอนปีปอนมาพายผมใบอ่ะอันนั้นกวัดตัวเฉลียวขมิ้นอนาคตได้เรียบชำรัฐปีบาลสมเบาตอนปีปอนสมเบาหายปีปอนมาพายผมใบเทียบเบอร์มีนกลมรวงแผงกาตรมตรึงเหมือนเดิมไอ้หนึ่งอันวัดโดยคนสันจังบานเหมือนเดิมคือขนมเปรี้ยวฉับๆชั่งน้ำเกยชั่งน้ำเกยนั่งยังเคยท้ารอไถรับนาคนสันมันไอ้ทัวร์ตามเอาไปดูกวัดจังบานสังเกตมาเลยนั่งมีในทักกวัดปราจีมีในทักกวัดตัวสกอลทักโกนกวัดคนมันนะอ่ะสมัติเพียบดำไปครุกร้องสถานการณ์เราอับอู่โดยคนสันบานบ่งการนั่นนะขนมสถานการณ์อับอู่โดยคนสันบานบ่งการนั่งมันไอ้พื้นดมในจังการได้พื้นดมในเอาคนกวัดได้แล้วกวัดแก้งเนี่ยเลือกปีหมดไทยเติมหมดไทยกวัดไอ้อะไรถึงก็ให้คณะป้าเชื่อชวนประชุมเคลียร์แล้วกวัดประกาศมาเนี่ยไอ้เราเกี่ยท่าเต้กิจจำสิ่งใดสำหรับที่อัดตามบุคคลคนสันเนี่ยอันนั้นบางคนสันกวัดคำกาเปียกรวนกวัดให้คณะป้าเชื่อชวนไอ้คณะกรรมการไอ้อะกันได้แหละจังไตรที่มาประชุมเราไปทัวร์สิ่งใดสำหรับให้มายางเป็นเจี๊ยดเที่ยมขนมเนียมไปเจี๊ยดเข้ามาได้เที่ยมสควอชเที่ยมโยนเคยทาไปเจี๊ยดเข้ามามันเป็นจัดเรื่องไอ้เมียนแต่ตะโกนหุ่นมวยอ่ะแล้วประไทยตะโกนเนี่ยนักน้อมกระดาปะพิจนใบบุญจ้ะเนาะหุ่นแสนจังเตะเตียงมวยแม่ไอ้ความตรโกนกวาดได้คืออะไรนั่นคือสัญญาให้เรียบจำเอาคนแมนสำอันเอาคนสอกเคงเอาคนใส่ชุ่มดักน้องประเทศจำนวนกระไรตึงตึมตึงคนหุ่นสั้นทุ่นยุรันเตรคือไอ้เมื่อตะโกนตะบัวเนี่ยนะตะโกนตะบัวนั่งครัวซาตะบัวนั่งจ่อไปเชียร์เรียกขมายปลดรัดขมายดับปมวยเรียนเนี่ยครัวซาขมายรอบเลียนเนี่ยได้เตรียมเงินคนเกี่ยวกับไปเชียร์เรียกสามมันเป็นนี่แต่คนเกี่ยมเงินจำแนกดังเงินตึกจัดสนาฮะเชียร์ไอ้เงินสนาใดกูเอาไปบันเจงคือไอ้ยกแต่อ๋อปีหุ่นซ้ายยกคนหุ่นซ้ายเลยไทม์ตะโกนเนี่ยในจุ่มเป็นหุ่นซ้ายบุญเพียมตะโกนบุญเพียมครัวซานั่งจ่อครัวซาขมายเราเตรียมไม่เกินรำลองเกี่ยเตรำลองเกี่ยงี้ไหมบัดអរគុណអាដាមសំរិទ្ធីដែលបានបកស្រាយចំណុចនេះក៏ប៉ុន្តែសំណួររបស់ខ្ញុំបាទមិញនេះអាដាមសុមេតាឆ្លើយសំណួរខ្ញុំបាទបន្តិចថាតើនៅពេលដែលលោកហ៊ុនសែនកំពុងតែត្រៀមរៀបចំអ្នកបន្តវេនរហូតដល់មានការបង្កើតគណៈរដ្ឋមន្ត្រីថ្មីដែលអាចជារដ្ឋាភិបាលសមលនោះផងតើខាងគណៈបកសង្គ្រោះជាតិវិញបានរៀបចំអ្នកបន្តវេននឹងទេហើយតើហេតុអីបានជាគណៈបកសង្គ្រោះជាតិមិនអាចបង្កើតរដ្ឋបាទសមោលនឹងបានឬមួយក៏យ៉ាងណាហើយចំពោះរដ្ឋាភិបាលបង្រួបបង្រួមជាតិដែលអាដាមមានប្រសាសន៍ថានឹងចង់ធ្វើតាមគំរូរបស់ភូមិនេះដូច្នេះសំណួររបស់ខ្ញុំមាន2ចំណុចនឹងថាតើមានរៀបចំអ្នកបន្តវេនទេហើយតើការដែលគំរូបង្កើតរដ្ឋាភិបាលបង្រួបបង្រួមជាតិឬរដ្ឋាភិបាលសមោលនឹងដល់ណាហើយអាដាមដូចខ្ញុំនិយាយតាំងពីដើមទីពេលដែលនៅប្រទេសភូមិមានរដ្ឋប្រហារពួកយោធានិយមយ៉ាងប្រិយស័យបង្ក្រាបប្រជាពលរដ្ឋរំលោភសិទ្ធិមនុស្សយ៉ាងធ្ងន់ធ្ងរប្រទេសភូមាអ្នកចលនាប្រជាធិបតេយ្យនៅប្រទេសភូមាបានបង្កើតរដ្ឋាភិបាលបង្រួបបង្រួមជាតិមួយដើម្បីទាមទារភាពស្របច្បាប់ពោលថាពួកយោធានៅភូមាអត់មានភាពស្របច្បាប់អាចឲ្យគេគោរពឲ្យគេទទួលស្គាល់ថាដឹកនាំប្រទេសភូមាបានទេខ្ញុំបានពិនិត្យលទ្ធភាពឲ្យមិនទាន់បោះបង់ចោលទេលទ្ធភាពនេះថាអ្នកប្រជាធិបតេយ្យនៅកម្ពុជាអាចនឹងបង្កើតរដ្ឋាភិបាលបង្រួបបង្រួមជាតិមួយដែរពេលណារបបហ៊ុនសែនដួលរលំយើងត្រូវតែត្រៀមខ្លួនមានក្រុមការងារមានមនុស្សដែលយើងចម្រាញ់ដែលយើងបានបង្ហាត់ដែលយើងបានត្រៀមរៀបចំដឹកនាំប្រទេសជំនួសរបបហ៊ុនសែនជំនួសថ្នាក់ដឹកនាំរបបហ៊ុនសែនសព្វថ្ងៃអញ្ចឹងនៅក្នុងជួរគណៈបក្សសង្គ្រោះជាតិទោះជាទីធ្វើទុកបុកម្នេញនៅប្រទេសកម្ពុជាយ៉ាងណាក៏ដោយតែយើងមានបណ្ដាញយើងធ្វើការដោយមិនចេញមុខហើយនៅក្រៅប្រទេសនៅប្រទេសជុំវិញប្រទេសកម្ពុជានៅឯនីសមុទ្រគឺយើងមានបណ្ដាញយើងមានចលនាយុវជនយើងក៏ត្រៀមខ្លួនអញ្ចឹងដែរ
บึกขย่มซำแรงซีแต่มันไอ้เพียงมันไอ้เถื่อการเงียกับเกิดเกรงไปตึกไปเลยโดยสับไทยเองโดยซาแต่เพียงมีนกรมการเงียมีนสหกรีดอกฉน้ำอย่างจัดอย่างเขมงให้มีนเขมงกันแต่ฉันแรงฉันแรงแต่มีนสัญญาบัตรเมนเทนนะสัญญาบัตรบันทึกเมนเทนนะมันแม่นบันดึกแต่กี่เอาอีกก่อนแต่กี่ยุบยุ่ยเออเธอในยุครัฐมนตรีประลองโจลเงี้ยเงี้ยประลองเจนเงี้ยเงี้ยสักซาละมอมละมอมกี่เอาจบอันนั้นกี่เอากี่เอาสัญญาบัตรไอ้บันดึกไอ้สลาณาในสหรัฐอเมริกาในทวีปยุโรปกี่เอาสำหรับจุนบอกติกี่เอาสัญญาบัตรแบบนั้นแต่คนแซนรีบรอบทางขนงจัวกรมไอ้กวาดไอ้จุ่มนอนอยู่แบบจนจุ่มนอนคล้อยกวาดทำเมียนบันดึกหาสับเปียร์ไรหาเลยซัวมบันดึกนั่งบันดึกไอ้นะบือบันดึกได้เกี่ยวสำหรับจุนบอร์ดเต้หายเกี่ยวเตอร์ทุกการสกุลไอ้เมนเตอร์อัดเตอร์ทุกการในสกเก้พวกเกี่ยวอัดตัวสกอเล่สัญญาบัตรกับรัฐทีปีได้เกี่ยวสัญญาบัตรจุนบอร์ดเต้นั่งยืมอัตเมียนในเยปีสัญญาบัตรแบบนั้นไงแต่ครองชั่วกระนาบสองครูเชียดยืมเมียนบันดิตแมนเจนต้องประพอนศึกษาในกลายประเทศมีนประพอนศึกษาในสหรัฐอเมริกหรือมวยประพอนศึกษาในไอ้ทริปอรบไอจิตดามอาเมียนกาจุกยุลทัชกุลเมดักนอมไอ้ก่อนเอาสัญญาบัตรเตอร์ปันแต่อาการศึกษาหนังวิมันดอลกำรัดโดยกี่ได้ยังได้อาเมียนประพอนจุกยุลยังได้อาดามเมียนโอ้ฉบับนะกาตุดนะอันนั้นจีนในโยบายกาตุดระบบประเทศได้เกี่ยจังมีนถนัดถนองละอ๋อจมวยประเทศมวยจำนวนต้องไปพบโลกได้เกี่ยจังไอ้มีนถนัดถนองละอ๋อจมวยรัฐบาลในประเทศอย่างนู้กี่เลือกตัดจัดเอาไอ้เม็ดน้ำประเทศอย่างนู้บรรจุก้นเอาแต่เรียนสกีเตอร์ปัตตากีสมรู้ตัวจีเกมมันเนี่ยยี่อันนั้นจีนต้องล็อกแจ็คได้ระบบเกมันจำไปประลองไอ้จอบไอ้โดยเนี่ยในโจลแมนเทนจิตสักเกอเดินเรียนในสกเกอมวยชีวิตตั้งปีปัตธรรมศักษาอายุมาเขยนั่งก็เอาโจลเลยโจลอย่างนี้ปัตยังเจ็งปีสลานักกีฬาอัดเอาในสกเกออัดเอาทีกาสกเกอไปเพื่อนไอ้อัดเมียนกับรัฐวัฒน์โดยจิตสักเกอเดินกีเฮียนแมนเทนเนี่ยยังเกอบอมปิงจัดกาตุนนั่งกาตุนគេបំពេញចិត្តមេដឹកនាំផ្លាស់គេឲ្យសញ្ញាបត្រទៅហើយគេឲ្យទៅសក់ខ្លួនឯងវិញទៅបោកបញ្ឆោតទៅអួតពលរដ្ឋខ្លួននៅសក់ខ្លួនណាប៉ិនបិណ្ឌហើយសហរដ្ឋអាមេរិកគេអត់ទទួលស្គាល់ទេនៅសក់បារាំងក៏អញ្ចឹងដែរមានសាលាខ្ពស់ខ្ពស់ជំនាញខ្ពស់ខ្ពស់ដែលគេទទួលស្គាល់ក្នុងលំដាប់ថ្នាក់លេខ1ដូចនៅសហរដ្ឋអាមេរិក Harvard សាលាសកលវិទ្យាល័យ Harvard ណាដែលគេទទួលស្គាល់លំដាប់ថ្នាក់លេខ1នៅសហរដ្ឋអាមេរិកផងនៅទូទាំងពិភពលោកផងអានឹងអត់មានលេងសើចអញ្ចឹងឯងហើយកូនខ្មែរគឺជាប់ពី Harvard គឺច្រើនណាមិនមែនជាប់លេងសើចដោយសារគេស្រួលឲ្យតែយើងកូនអ្នកធំនៅស្រុកខ្មែរបាទបាទអរគុណអាដាមឥឡូវនេះខ្ញុំបាទសូមអញ្ជើញលោកអ្នកស្ដាប់ម្នាក់ដែលយើងភ្ជាប់បានហើយពីកំពង់ធំលោកសូវេបាទសូមអញ្ជើញចូលរួមជាមួយយើងបាទបាទជម្រាបសួរបងចិនបតហើយជម្រាបសួរលោកប្រធានហើយនឹងបងសេនស៊ូរីហងបាទសុខសប្បាយបាទសួរបាទបានលឺទេបាទលឺសូមអញ្ជើញបាទ Hello បាទខ្ញុំលឺតែសូមអញ្ជើញតាសំណួរឬមួយក៏ចូលរួមជាមួយយើងជាទស្សនៈឬយោបល់បាទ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 នៅតែមួយទេបើសិនជាទីតាំងបើចូលនៅថ្ងៃណាដែលបើចង់ឲ្យងងជាតិយើងស្ដាប់លោកសូវីមិនបានដែលហេតុថាសេវានឹងអនពេកយើងនឹងផ្ដាច់លោកសូវីហើយប្រហែលជាអញ្ជើញទៅរកកន្លែងណាដែលមានសេវាល្អជាងនឹងតិចយើងនឹងហៅលោកម្ដងទៀតបាទយើងសូមផ្ដាច់ប៉ុណ្ណឹងសិនពេលយើងនឹងជួបគ្នាបន្តិចទៀតបើសិនជាយើងភ្ជាប់បានវិញឥឡូវនេះខ្ញុំចង់ងាកទៅលោកបណ្ឌិតសេងសេរីបន្តិចវិញលោកបណ្ឌិតសេងសេរីកន្លងមកនេះយើងឃើញថាលោកសំរៀងស៊ីបុគ្គលសំរៀងស៊ីផ្ទាល់នេះហាក់ដូចជាមានសត្រូវនឹងជុំទឹះច្រើនណាស់មានប្រកាសណាស់មានពីខាងគណៈបកប្រជាជនកម្ពុជានឹងផងហើយឥឡូវនេះពីផ្ទៃក្នុងគណៈបកសង្គ្រោះជាតិមកខាងទៀតដែលមាននិន្នាការទៅលោកកឹមសុខានឹងហាក់ដូចជាទាំងពីរនឹងធ្វើត្បិតតែលោក
อดอมซอมเรียงซีมันมีนประสาทามีนกูดาวรวมแต่มุ้ยกำสุขาซอมเรียงซีนั่งจิมนุแต่มุ้ยได้หาท้าเนมีนกูดาวแต่มุ้ยคือสตาร์หรือมวยกับสไปร์โรคเดทิปเชียตะปไตในประเทศกัมพูชีนั่งเติมๆนั่งยังเคยทักคางกันนะปะปิจิจุนกัมพูชีให้นั่งคางกรมมาคางที่ระบอลูกกำสุขานั่งก็เกี่ยวโรคเคยสตรารวมมวยได้นำใบกรอนนั่งกรอนนั่งริกุลกรอนนั่งวีปหารอทั้งไงนั่งใครสตรารวมระบอกเกนั่งคือโรคซอมเรียงซีตัวนั่งแต่มาตาทัดขนมสถานอภิบแบบนี้ลูกเซนซรีแดนเนี่ยมือปีกราวแต่เป็นยังตาอายหนึ่งลูกซัมแรงซีหนึ่งอายหนึ่งปีบะขนมกาสำหรับติดดาวระบบกวาเต้บะเซนเชียมนุษย์ในขนมกันนักปะปิจิกันนักปะสังครูจิตแต่มวยนั้นฮะโดยจิมเบนสตรายร่วมมวยจิมวยนั้นกันนักปะปิจิจนกันปิจิโนบังบ่ยืงโยงตามออกไปเดี๋ยวตามสอบนักศิลป์บางไม่นี่คือคณะป้ามวยเดินเรียนไม่ดังนอมปีเรียนในทางเชี่ยการร่วมคณะเรียนบุคคลปีรูปเดินเรียนตรอมนโยบายโดยที่นี้ตัวใบตรอมนโยบายแต่จะเรื่องจราจรก็ได้บ่ยืงเคยนะเชี่ยกำลังจอละกอมวยบางฉลองบางฮานชิบะนะการพิชนาปีบอลดอกใบโดยมีการโกงโปรเจกต์แปลกระดาษเตะดิฉันให้จิตวิเศษนั่นคือการต่อสู้กับไอ้ดำสามสี่กับลองมานั่นเป็นบางห้างเตาปวดร้อนเคยทำจิตบกโกลมุ้ยได้จิตโกดังก็เป็นได้ช่องบานพร้อมเลิกลางน้องบันไดสาพรบีมาจนล้วนได้ทางในนโยบายในกัมพูชีมีปีรุคือจะมีไอ้ดำสามสี่ในสมัยคนสายแบบในนโยบายปีรุคนี่คือจะในนโยบายดันมีแก่ทำมีตัวนโยบายจะได้ไว้ได้สำคัญนั่นคือแต่เนี่ยดันมีเจตนาจองเตาปีนหรือก็จองเตาคูดไปเชงจมวยหรือก็จองเตาไฟมหาไอ้ดอมซอมอาซีนั่นคือเวทีดันมีวิสนานโยบายนั่นมันสโลว์ไอ้โดยที่นี่ได้สมัยคุณซานก็โดยที่นี่ได้ก็บ้านของการรอปูปูอย่างดิฉันได้ยินเคยท่านเนี่ยนโยบายเล็กโลในกัมพูชีนั่นมีไอ้ดอมซอมอาซีให้นั่นสมัยคุณซานได้ก็พุ่งแต่คูดไปเชงที่นี่ก็เป็นได้กรอนแต่ทางโอเคได้ดอมซอมรังซีโจบกูดได้ปิงลิงคือเบียสัตว์นกนกกาลำบากโดยยังเคยไปจับบอลน้อยก็ประเทศตัวใบยังน่ากันน้อยช่องกระทาบอสเซนจิกนกกาในอันนี้ยังยืนจมพัวตีขนมในช่องเมืองกราวทาบอสเซนจิอาไอ้ดอมกรมสุขาบกูดตุนเติมนกบอสเซนจิกอดนกแต่ซาโกดาวแต่มวยขนมจัดช่องเมืองต่างหากโดยเฉพาะดอมซอมรังซีเมืองเคยจัดไว้ดอมกรมสุขาทานอกแต่ได้สาโกดาวแต่บุ้ยดิฉันนะไอ้ดองคมสักข้ากูแต่งี้คละตัวปัดได้ปัดดาวตัวเชจิบุ้ยนั่งมันไตรบอกล้วนนั่นคือไอ้สมลังตัวเลยกูประกวดไปเชจิรวมระบอกล้วนจีเจียงวัยปะฮาน้องตายยังเคยทำมันชราอันเต้มันไตรแบบนั้นให้เรื่องมวยเด็กช่องกูจะรอมนั่นคือมารยาจงกรอยนี่เคยแนวควบคุมหรือก่อนแนวสำหรับสิ่งในยุคนั้นหากโดยเชี่ยมันปฏิกรรมชราอันตอนนั้นไว้ได้กรมหลวงกรมสุขาเหลือหลายแต่โดยเช่นนี้จะรวมช่องจังในใจท่าวินัยเราขนมปักคือจะเรื่องสำคัญให้โกดาวในการประกวดไปเจ๊ช่วงตัวสควอทการต่อสู้นักนองวิสัยนโยบายให้ไว้ได้ยังเคยดอมสำหรับสิบันปราเปลสามสิบชั่งนักนองกาต่อสู้นโยบายกัมพูชีให้มันตอนมีหลักฐานเลยกู้แต่เนี่ยดันมีเจตนาจ้องประตูเวนชินเนี่ยเป็นเจตประตัยในใบประกวดไปเจยอกนายในขณะนั้นก็นั่งกู้แต่ยอกกันนั่งผงเริงสมัติเพียบบอกล้วนผงเริงมีในบอกล้วนให้เราแต่มีเพียบอัดมดกระปุ่นแต่ใบเธอไม่อาชินเนี่ยแต่ประตูในการเงียบบอกสกุลเจียบังบนเส้นจากนองการในไอ้ดอมซอมรังซีมันอายสมรจูเจนกนองนกนองชีวิตนโยบายบอกล้วนให้เอาไว้ในยื่นเคยกับลองเมาท่าเนี่ยแต่อายประกาศท่าชีเนี่ยซ้อมรังสีนิยมชีเนี่ยกรรมสุขานิยมนึกกลัวแต่ตลอดมาปราบเพี้ยชีเนี่ยกรรมสุขาซ้อมรังสีนิยมหรือก็ไอ้ยังไม่เหมือนซะกับลองเมาเนี่ยยื่นเคยนำมาจากยะจงกรอยนี่อ่ะจ้องนโยบายหมดวุ้บนี่คือทุกอย่างเมียนการควันจะลองช้าให้เราโคดอลสุบไปแต่เนี่ยวิพีนั้นก็จะล้อมหรือก็ประมาณจอลนักบ๊อกเอาเบอร์เคยทำเป็นมีนพิมพ์บนบนให้เรานี่ยังเคยในทางนี้ใช่ไหม
ถ้าคำสกาสมาซีแต่มวยให้ตัวไปชยุทธวิธีมีการปลายพวกปัจจัยโกดาวูโดยฉะนั้นยังสังคมท้าอยู่ประจุนักป่าสังครูจีดได้จินเนปต่อเวนเนปอมโตรกับคณะวิจิตรบัตรนักไทยในทางสมาซีนั้นคำสกาจิมุตแต่มวยได้โดยฉะนั้นโกดาวูน้องการทุนโยบายคือแมนตัวไวบ่ายดอมสมาซีให้กุมันแมนตัวไวบ่ายดอมคำสกาได้คือทัวไม่พิชยิมผมเริ่มสมัครเพียบเลยต้องไปโจร่วมการควบเชนตามอย่างให้ช่องเชื่อท่าการพลัดโดนกัมพูชีขมิ้นมาโชว์ใบหน้าหล่อเชียงการพลัดโดตามอย่างการบอชนาทตามอย่างสำเร็จชาวพังปวรติปนเอาไว้ในสำคัญที่ระกันประตอมวยเตี้ยในปีจีนตะไต้กูแต่ทัวนั่นคือการถึงไม่เอาเนื้อริบจอมไซเบียนโยบายเดี๋ยวยังทำกับทางโกจูบอแล้วก็จีนคณะกรรมการริบจอมการบอชนาทนั้นถึงนี้ตลอดตุลาพีอันนี้ยังเคยนำเมียนกาต่อสู้ปรังไพรนกนองกาทุกคนไม่เอาโกโจบอลมีตุลาพีอยู่ให้กับบรรดาวิจิกการเงินมาต่อติดต่อไปถึงไม่เอาเวติกาหรือก็ไอตีเลียนนั่งไอตัวโยบาลที่กรุงประปังบาทเอาคุณอะไรนี่เนี่ยปัจจัยกิติบาลเอาสัญญาชุมดังทะยงบาลชอบลูกโซเวปีกระปงทูมาดองติดท้ายลูกโซเวสมชื่นประต่อติดบาทสังคมทาเซวาตุรสับไอสลับในบาลเป็นสมชื่นลูกอโลบัดยังนมีนปัญหาปัจจัยกติกาได้แล้วเลยนี่ชมเงี้ยเตอร์อาดัมสามเรียงซีเป็นอาดัมสามเรียงซีชมจังติเจย์อัมพีเรื่องปะระบัดในยูไบในขนมดัมบันหรือมวยกับปะระบัดในยูไบอันตรายจีดวิ่งมาดองชมทลอบสัมผัสอาดัมมีนสังคมจราณาธาอาซีนเป็นนี่มันโดยอาซีนปีมุนติเตอาดัมเลือกหลังนี่ได้หายท้าอาเซียนเราดับปะในสายมันจึงเมดังนอมยูเทียนได้ฟื้นรัฐประหารการอำนาจในประเทศภูมินั้นลาวมาโจรวมเขตประชุมไออาเซียนไอเตชิปิเซตไม่นี่ส่งไปแต่เขตประชุมอาเซียนรบนั้นได้ประเทศกัมพูชีจิมจักเตะนั้นก็เกมมันจึงโลกประเทศเมดังนอมยูเทียปฏิการในภูมิเนื้อโจรวมประชุมได้กับปัญญางนากระดาวโจรในปีได้ลูกในเยอรมันไตรฮุนไซน์ทวีจิปทีนพโดเวนี่ลูกเมียนเจงซาจิปตอปตอภัยสกรรมมาเพียบกับยังบานเคืองหายเมดักนอมดำนางจอนขบูรบบภูมิบาลมาเตะสนามเกย์ในกัมพูชีลูกฮุนไซน์ท่านหนึ่งเตะสนามเกย์ในประเทศภูมิหรือเมียนมานั่งเหนือข่ายกล่าวนี่ไอจิดามให้ลูกท้าอาเซียนนั่นคือท่าทื่อล้างดาวการสำราญเอกดาวดับไปตื่นกองสังซุสกองสังซุสนั่นมีในท่าตัวแต่ปฏิแต่งดับนั่นโปร่งเพียงเรียกเชื่อสำเร็จมุ่ยใบสำราญเอกบ้านวิอัดไอทื่อไอการดาวอาเซียนประบุนตรงเตนี่ชี้ชมโฮระบอลูกฝึกซ้ายมีในท่าอาไว้ได้สะคุมอันตรายจีนนั่งคำตัดเจ้าคำด่ากลุ่มเนียบเตลือภูมินั่งเนื้อเปลือดได้อาเซียนเนื้อกราวกันดับได้ประเทศปโดวีระบาดลูกฮุนไซนั่งกอดปโดตัววิ่งตาอาจีอาการสังคมระบาดไอ้ดำซ้ำรังสีท่าอาเซียนไอ้พลาปโดนั่งอาการสังคมนั่งไอ้บัตรลุกเตเต้เนื้อเปลือดได้มีสถานะเพียบแบบนี้ไอ้ดำซ้ำรังสีพักตอนแต่สักไอ้เลยนั่งลูกฮุนไซกลุ่มปงแต่ធ្វើខុសប្រព្រឹត្តអំពើខុសឆ្គងមួយធ្ងន់ណាស់គាត់ប្រើតួនាទីរបស់គាត់ជាប្រធានសម្រាប់មួយឆ្នាំអាហ្នឹងវាវិលចុះវិលឡើងវាគ្មានស្អីអស្ចារ្យទេប៉ុន្តែអាតួនាទីគាត់ជាប្រធានអាស៊ានណាគាត់យកតួនាទីនេះទៅគ្រប់គ្រងរបបប្រជាលើប្រទេសភូមាខុសឆ្គងណាស់ឆោកខុសឆ្គងធ្ងន់ណាស់ខ្ញុំជឿថានឹងមានប្រតិកម្មតិចទៀតនេះគេស្ដីឲ្យហ៊ុនសែនถ้าคนสานไอ้มันถือโยชมัวสมาคมอาเซียนตึกปราตึกความตรอระบบประกาศในภูมิปีพรัวประเทศมวยจำนวนในขนมสมาคมอาเซียนโดยเฉพาะประเทศอินโดนีเซียประเทศมาเลเซียประเทศฟิลิปปินส์ประเทศสิงคโปร์เกี่ยงปงแต่ก้าวโตระบบประกาศในประเทศภูมิเกี่ยบ้านทั่วสิกรีสำหรับมวยมีพรามจำนวนอ้อยบ่อนจอบของปือหังซาอ้อยมีนกาจอจ้าจมุยกันักปะประช่างแต่พวกจนประการในภูมิอัดเทือตอนแต่ซอขนงการรงจำหรือสังคมท่าพวกจนประการในภูมิอาตุนพลุนอาจับดำจอจ้าจมุยเนสไลโอนซันสุจีอ้อยบ่อนจอบของปือหังซาอัดตอนมีรัฐพาร์แบบนึงซอสำหรับสำหรับแต่หุ่นเซน
ទៅគ្រប់គ្រងទៅធ្វើទស្សនកិច្ចទៅអានោះដូចជាទទួលស្គាល់ទៅលើកដំកើងឲ្យភាពស្របច្បាប់ឲ្យតម្លៃទៅរបបប្រជាធិបតេយ្យភូមិដែលប្រទេសសមាជិកអាស៊ានមួយចំនួនគេកំពុងតែកោតទោសអញ្ចឹងហ៊ុនសែនដូចតែកភ្លៀងសមាជិកអាស៊ានមួយចំនួនគេនិយាយថាទៅឆ្វេងប្រាប់ហ៊ុនសែនចង់ទៅស្ដាំទៅប្រជាទឹះអញ្ចឹងខ្ញុំថាទង្វើហ៊ុនសែននេះកំពុងតែធ្វើឲ្យសមាគមអាស៊ាននេះមានការប្រេះឆាហើយហ៊ុនសែនទទួលខុសត្រូវធ្ងន់ណាតែគេក៏មិនបណ្ដោយឲ្យហ៊ុនសែនយកឈ្មោះអាស៊ានទៅធ្វើអ្វីតាមតែចិត្តគាត់ទេបើគាត់ចង់ទៅក្នុងនាមបុគ្គលហ៊ុនសែនទៅទៅប៉ុន្តែកុំយកអាពេលដែលគាត់ធ្វើប្រធានអាស៊ានប្រធានបណ្ដោះអាសន្នសម្រាប់មួយឆ្នាំហ្នឹងយកឈ្មោះអាស៊ានហ្នឹងទៅខុបខិតជាមួយពួកជនប្រជាជននៅប្រទេសភូមាគេកំពុងតែកាត់កាលគេកំពុងតែកាត់កាលពួកជនប្រជាជននៅភូមាស្រាប់តែហ៊ុនសែនរត់ទៅរកទៅសហការទៅលើកដំកើងពួកជនប្រជាជននៅភូមាមានន័យថាហ៊ុនសែនជាជនប្រជាការដោយប្រទេសភូមាអញ្ចឹងដោយចោលវិរតរចោលទៅគ្រប់គ្រងចោលគ្នាឯងពួកប្រជាការគ្រប់គ្រងចោលគ្នាគេធ្វើឲ្យអ្នកនតីចិត្តគេស្រឡាំងកាំងហើយគេនឹងថ្កោលទោសហ៊ុនសែននឹងត្រូវបំណងអញ្ចឹងទៅបាទអរគុណអាដាមឥឡូវនេះងាកមករឿងបញ្ហាចិននិងអាមេរិកវិញម្ដងឥទ្ធិពលរបស់ប្រទេសមហាអំណាចធំពីរនេះយើងបានដឹងទាំងអស់គ្នាថាប្រមាណថ្ងៃចុងក្រោយនេះសហរដ្ឋអាមេរិកបានប្រកាសថានឹងដាក់ទណ្ឌកម្មផ្នែកយោធាទៅលើប្រទេសកម្ពុជាមានន័យថាមិនលក់អាវុធមិនផ្ដល់សពាអាវុធមិនតាក់ទងរឿងយោធាជាមួយនឹងរដ្ឋាភិបាលកម្ពុជាតទៅទៀតទេរហូតដល់លោកហ៊ុនសែនថ្ងៃនេះឃើញខឹងឆេះដាច់ក្បាលដាច់កន្ទុយបង្ហោះសារដាក់ថានឹងឲ្យប្រមូលយកអាវុធយុទ្ធភ័ណ្ឌរបស់សហរដ្ឋអាមេរិកនឹងឲ្យយកទៅទុកក្នុងឃ្លាំងឬរហូតដល់ដុតចោលផងលោកក៏ថ្លែងសារថាអរគុណសហរដ្ឋអាមេរិកដែលបានធ្វើបែបនេះមានន័យថាអ្វីដែលគាត់គិតកន្លងមកនឹងត្រូវគឺថាគាត់ងាកទៅរកចិននឹងត្រូវងាកទៅទិញអាវុធចិនឬមួយក៏ទៅរកពឹងពោផ្នែកយោធាពីខាងចិនហ្នឹងត្រូវទៅវិញតើលោកបណ្ឌិតសេងសេរីមើលឃើញបែបណាដែរទណ្ឌកម្មនេះបើខ្ញុំមិនច្រឡំទេហាក់ដូចជាមិនដែលមានសោះទៅលើប្រទេសកម្ពុជាពីសំណាក់សហរដ្ឋអាមេរិកតើនេះជាកិច្ចចាប់ផ្ដើមហើយវាប៉ះពាល់បែបណាដែរដល់កម្ពុជាហើយអាចនឹងមានការដាក់ទណ្ឌកម្មអីបន្តទៅទៀតទេលោកបណ្ឌិតបាទបាទយើងឃើញថាមករយៈចុងក្រោយនេះ3 4 5ឆ្នាំជាពិសេសក្រោយពីរំលាយអាណាបាសង្គ្រោះជាតិឆ្នាំ2017មកហ្នឹងឃើញថាសហរដ្ឋអាមេរិកហ្នឹងប្រើទណ្ឌកម្មច្រើនណាស់យើងឃើញថាចេញតាមពី GSP បន្ទាប់មកទៀតមានច្បាប់ Magnitsky Act មានអីច្រើនឥឡូវនេះមកឃើញថាថ្មីថ្មីនេះឃើញមានបំរាមហ្នឹងទៀតអ្វីដែលពាក់ព័ន្ធទៅនឹងរឿងទណ្ឌកម្មរបស់អាមេរិកចុងក្រោយនេះគឺបង្ហាញច្បាស់ថាសហរដ្ឋអាមេរិកមិនទទួលយកការអត្ថាធិប្បាយពីរដ្ឋាភិបាលកម្ពុជាហើយទោះបីជារដ្ឋាភិបាលកម្ពុជាធ្លាប់អនុញ្ញាតឲ្យអ្នកសារព័ត៌មានធ្លាប់អនុញ្ញាតឲ្យមន្ត្រីទូតរបស់សហរដ្ឋអាមេរិកចូលទៅពិនិត្យនិងទស្សនានៅក្នុងមូលដ្ឋានទ័ពនៅសមុទ្រវៀមក៏ដោយក៏ប៉ុន្តែក្រោយពីការធ្វើទស្សនានោះសហរដ្ឋអាមេរិកនៅតែមិនទទួលយកលទ្ធផលហើយរហូតដល់ទៀមទាឲ្យចូលទៅកន្លែងមួយចំនួនដែលរដ្ឋាភិបាលគិតថាមិនអាចអនុញ្ញាតឲ្យចូលបានព្រោះថ្មីថ្មីនេះយើងឃើញថាមករដ្ឋាភិបាលបានលើកឡើងហើយថាមូលដ្ឋានទ័ពវាមិនមែនជារមណីយដ្ឋានមិនមែនជារមណីយដ្ឋានកំសាន្តឬក៏ទីកន្លែងកំសាន្តដែលអាចឲ្យគ្រប់គ្នាចូលទៅគ្រប់ច្រកល្អបានទេក្រោយមកទៀតយើងឃើញថាថ្មីថ្មីនេះព្រឹកមិញយើងឃើញថាក៏ប្រកាសរហូតដល់ប្រមូលឬក៏ឌឺដងទៅសហរដ្ឋអាមេរិកថារហូតដល់ប្រមូលអាវុធហើយអាវុធប្រព័ន្ធអាវុធរបស់សហរដ្ឋអាមេរិកនេះបានទាញកម្ពុជាឲ្យចូលទៅក្នុងបំណុលខ្មៅវិញជាដើមសរុបមកវិញយើងឃើញថាទំនាស់ការទូតរវាងសហរដ្ឋអាមេរិកនិងកម្ពុជាកាន់តែភំជ្រៅហើយវាជារឿងវាជាសញ្ញាណមួយដែលជាក្តីបារម្ភរបស់អ្នកស្រាវជ្រាវផ្នែកខាងទំនាក់ទំនងអន្តរជាតិថាយើងអាចភំចូលទៅក្នុងជាគេហៅថាជាឧបករណ៍ឬក៏ជាសៃវៀនរបស់ការប្រកួតប្រជែងអំណាចរវាងប្រទេសចិននៅសហរដ្ឋអាមេរិកនេះវាជាក្តីបារម្ភមួយទៀតហើយយើងនឹងចាំតាមដានមើលថាតើប្រតិកម្មតគ្នារវាងសហរដ្ឋអាមេរិកជាមួយនឹងកម្ពុជានេះនឹងមានលទ្ធផលបែបណាហើយនេះវាជារឿងមួយប៉ុន្តែសម្រាប់អ្នកវិភាគឬក៏សម្រាប់អ្នកស្រាវជ្រាវខ្ញុំគិតថា
ยังกำลังดำเนินการบารมีหรือนั่งอย่างไว้ได้ยังกระทัดอายต่อรวยนั่นคือมีในถ้าตัวแต่สารดับเร่งการจิตใจคือจิตเฟรฟิกีหรือวิสารดับเร่งมันกำลังชี้นั่นกูแต่ทัวร์ลานจีบตัวนั้นเบย์รอดำนอสไรรวมมวยได้อายมีการโยนขณีประต่อตัดเย็บไปบ้านออกคุณลูกบดเซนซีขีมบาทก็หนึ่งสู้สมนุนดัดได้นี่เตอแอดอมซามเรนซีถัดตาการได้อเมริกดักตัวนักรรมภายในยูทีจงกรอยตือรัฐบาลกัมพูชีนั่งวิอายปะปอลแบบน่าให้อายหนึ่งมีนเอาไว้คลาติดได้หนึ่งสหรัฐอเมริกหนึ่งฟื้นสำหรับฟื้นอย่างน่าดำใบเอารัฐบาลในประเทศกัมพูชีนั่งตู้ตุนเงี่ยมาแข่งประเทศตะปไต้ให้หนึ่งเงี่ยมากรุบสถิติมนุษย์ให้เงี่ยตือกมอยตู้ตุนตือจันเปจิตดามปนสมนุนิชมหนึ่งดักตือแอดดอมซามเรนซีปตัวปีชมสมชอบลูกเนี่ยสดับมารูปคือลูกไปเตะลูกไปเตะบรรลือยื่งสมเชื่อดั่งสมนุ่งหรือมวยบรรเจงเทศนาอยู่บ้านบ้านบ้านเจ็บปะทองสมจิมเรียบซัวดอลแอดอมสามรังซีจิมเรียบซัวดอลลูกบรรดาเซนจูรี่จิมเรียบซัวดอลลูกจนจันบดบ้านดักยงไปเตะปีคางขายจิมเรียบเตอร์ให้เกียบปะทองยงสมกะเนี่ยลูกมันเป็นสิ่งพร้อมเตียงตะเกียบรอดตุเตียงประเทศในเกียบิเซ่ที่ดาลลงอยู่รอนไปหุ่นแสนพร้อมเตียงไอ้ดำกำลังค้าตะเกียบรอดตุเตียงประเทศทางอ้อเมตตาขนมเนียนจิกมาตะเจตะลังขณีตะเจยกโยขณีตะเจอัจฉิสไรขณีอัดปูดำใบสร้อยสร้างปฏิเชียดยืงยืงมือเติมประวัติศาสตร์ปีอัติตะปฏิเชียดยืงการปฏิเชียดยืงนี่คือรองครัวดอยสาเนี่ยนโยบายยังโดยเฉพาะสมองวอก็ดอนเนี่ยนโยบายกรุบจนถนัดต่างอ้อมีตานัดดอนปฏิเชียดประวัติขมาได้กับตรงแต่จูบตกเศร้าเวทนีกรุบกาละติสะต่างอ้อเกี่ยบิเศษปฏิเชียดประวัติตูแตงปฏิสังขาการสะเพริบกวนหน้าได้มันจมเปียบมโนตเนกีบกวนหน้าได้มันรองกลัวจมปัวการสะเพริฉันเขียนสมการอนุญาตปนังตีมวยสมองวอเมตตาบำตุนเอยาบอดเตี่ยสมใดโวหาสับเนียนเนียดามใบอภิเชียบรอดตูแต่ประเทศบานมกเนสิกไรซอกดอยอำนาจในเพียบเนตักน้องเนตโยบายจวนปัวในเครื่องประเทศเชียดังมูลอันนั้นตีมวยตีปีขยงสบายจัดนะไอ้ขยงในเย้แตงกระดกกระดูสบายจัดแตงกระดกกระดูสบายจัดแตงรุนทดแตงไทยคลายในขนมปฏิมวยได้ปูเป็นจะได้ถึงเกรียมเปี่ยสมใดเธอเอาไปเจียบรอดขมายนั้นเงียนเทียบไกลกรอตกลำบากจังขยงสมอัดเชียสไรขยงสมขันไตอัมปีสมนะบองโอนมัดเนี่ยสลับในขนมบัญชีอาศัยใส่ต่างอ้อเมตตาบรรทุนเจ็ดเคลียนติดมาไปเยื่อจินตการในศาสนาปปุตจังยังโยกโยกขณีเยื่ออาศัยใส่ขณีบรรทุนเนี่ยตั้งปฏิเชียเยื่อบานบอกในสกไรศอกอันนั้นตีมวยตีปีเข้มส่งต่อสารไอ้ดำสามแรงสิบตัวได้มาดองโลกสังทายมวยชีวิตบอกโลกคือต่อสู้ดำใบเชียดเมตุภูมิหากยมทเวกิจการจะมุ่งโลกตัวระยะไปเชียงมาพิชนามขยมบันไดเคยตาโลกเงียนใส่เงียนนี้ตึกโจกราเคเตเตะเตาปีปัญหากรมสละทอบาโลกคือละอ่อนนะสำหรับรูปขยมตัวก็โดยเชียงไปเชียงรถเตะกระดานในประเทศนั่นตีมวยตีปีอาดาวกันราคาโลกก็เมียนสักกระดานอุปโภคคลั่งเปรียบไปโดยเชียงกึมราคาหนึ่งสามหนึ่งสี่เชียงปัจจัยแบบป่วนจีบแพร่เยี่ยมวยดอสมัสมาจิตติบพอดตัวใบจีบแพร่เยี่ยมเมียนโตเมียนไปทมเทงแบบปัญหากระดอยขนมเงินจีบฟ้าไม่สามแรงสีนี่คำด่าสลายเชียวนึกครบบรรดาประเทศเนี่ยนี่ดับใบช่วยสังครุฑดอแพร่เยี่ยได้กี่จอดประกันตัวทายจีบกบจีบจอดประกันตัวเรื่องไอ้ใส่ใส่ฉันโลกแตงตีนี่หายได้เชียวนี่มัดรูกูสวามิแพร่เยอะดอลอ้อสำหรับประเทศกัมพูชาเ
จังชมสมังวอก็นักขังกล้ามเรื่องการเจิงขาตามอย่างที่การเจิงกำลังขามีแต่ยุบโยมีแต่อัจฉริยกรมที่เขาตาเลียบปัวเจ็ดตายตระเคียเจ็ดมุชฟีก็มันอ่อเตะปัตตาชิมโยนี่เกี่ยวเรื่องสถานเทียมโยบายหรือบ่สมัยยุโรปไกลหงส์แต่ตามใบจังบ่ใบเราเวียนกู้สวามัยแพร่เยี่ยงหนึ่งอันไอ้มือที่ยิ่งจังถ่ายเจ๊สนองปอติดต่อแอดอมตองอังซีนั่นแอดอมเกิมสักหาเมตตากรมแรงเลี้ยงนี่อ่อยซะต่อยซาแต่โลกแตงปีบังกอให้บังกอเรื่องแตงสิกได้ซอกแตงการีจำร้านปฏิเชียดาโกนใจนักนงปฏิแตงมูคือทางจารณ์นะนั่นตอนเด็กใช้เนี่ยมูมาแตงต้นกำปองแต่หลงเลี้ยจังมันลูกแตงปีนั่งอ่ะดับใบเอาประสาวมาดาโกนตุแตงปฏิไอ้เข้มส้มดักสมนูแต่มุ้ยเตะแต่ขังไอ้รำซำแรงซีสมนูสู้ท่าตาลูกประเทียนซำแรงซีเมียนโกกาเวิลตลอดมกปฏิการไปเชียร์ในเวลาในไงนาจังเกียร์เข้มกร้าวเข้มส้มเอาคนจะปวดหัวจุ๊บซีสไรเอาคนจะปวดหัวพิจิตรรับดูแต่ปฏิเมตตาพิจิตรไรได้ไกลโลทักเข้มโอเปียนยัยเตอร์ปะปอลบาลอารามบองปอนานะสำคัญใจนั่งอัจฉริยะที่พิเศษสำหรับในยุโรปไตรหุ่นแสนเมตตาช่วยสำรับสำรู้แต่ดาวเนี่ยดักนอนต้องออกมาบอกโดยสิ่งใดสกจงกรอยออกกุญจุ่มเรียบเรียบ่าออกกุญลูกไปแตะลูกก็กู้ซ้ำนะจุ่มพวกกาจูมายืนนี่ชมกองกุยสลับลูกยังจุ่มจัดได้บ่าแล้วนี่ชมบาดจังเงี้ยแต่อาดัมซำเรืองซีสมนุนโปรบอกลูกไปแตะนั่นคือท่าส้มเฟืออย่างน้าลูกสมนุนโปรกรุบพิคีต้องเอาเนี่ยนโยบายจวนกบูต้องเอาหนึ่งเอาเมตตาบุญตุนเอียบอดบุญตุนเช็ดดำใบเงี้ยแต่โรคเพียบเตยขณีไอจะดามตาสมนุนโปรนี่จะประดามไปลูกซำเรืองซีไอเฟื่อแต่การตามเอาไว้ได้ซีสมนุนโปรบอกลูกไปแตะที่บัดเข้มส้มชลายเตยสมนุนได้ลูกจนจันวัดวางสัวเข้มอ่ะถ้าเรื่องอเมริกดักตอนกรรมสมไซนึงสั้นพี่บัวเฮบ้านป่าสุดวนนึงกับบ้านได้ชมสมรมเล็กลางเวงทัตตาอเมริกดักตอนกรรมนี่วิไอปะปวดแบบน่าดอลปฏิกรรมปิจิฮะไอหนึ่งมีตอนกรรมไอต่อเตยติดได้จุ่มพวกกรรมปิจิบาสมเชื่อจุ่มเล็งสั้นกับบ้านมาบ้านวิเชนกาสกฤตสำหรับจงครอยระบบสารอเมริกนี่วิอัมีนเอาไว้จำไล่เต้อเมียนไอเพียบเอาเต้พี่บัวสารอเมริกดังท้าฮุนไซน์จอบจุ่มพวยจันให้คนแสนมันอายดอกได้ปีจันเดห้าจันกรมนี้ก็มันอายดอกได้ปีประเทศกัมพูชีได้โดยฉะนั้นสหรัฐอเมริกบารมีถ้าเบื่อลวกเครื่องศาสตราบทเอาไอ้ตัวคนแสนเอาไอ้ประเทศกัมพูชีกรุบกรองหลายคนแสนศาสตราบทนู่นหนึ่งทะเลตะขนงกระดับได้จันปีพวกคนแสนจันให้นั่งระบอบคนแสนเนยจมูกขี้จังอเมริกแม่นหื้อน่ะสกมัยอเมริกคือแฮมควัดมันเอาลวกเครื่องศาสตราวุธซัมเพเรียนาได้เมียนปัจจัยกิวิเชียขั้วได้อายกแต่ปลาครองวิสัยโยเทียเปเปนาเมียนกาปัตตะกิจเนียเรือพลอยโยเทียระเวียงสหรัฐอเมริกหนึ่งประเทศจันสหรัฐอเมริกมันจังเอาไว้ในสหรัฐอเมริกเมียนจิกาสังงัดซัมเพเรียสักศาสตราวุธและตะขนงกระดับใดจันจังมันดาคนสายเนยจอบจิบวยจันเกมันลวกเอาสกมาเตะอาวุธอย่างรู้เบื่อลวกคือชุบบ้าเจจันเลยพี่เขยจันเนี่ยจังเลยติ้งหายจันเนี่ยตัวบ้านอาวุธอย่างรู้ยังสมชายสมนัวนั่งแต่ปปนังจ้าบ้าหายไปตัวสมนัวโลกได้ซัวจงเขยนี่คือเขี้ยมไอ้กับเพียบบาทโลกไปเตะไปเตะสมนัวบ้าบ้าเขี้ยมไอ้กับเพียบอย่างสร้องนะวันนั้นสมัยทั่วกาใบใจแต่ถ้าเพียบตามตั้งนี่เจ๊คนนั้นเลือเรื่องไอ้เบื่อเลือเรื่องเจี๊ยดอันนั้นละอ้อมเหมือนเดิมแต่เบื่อเลือเรื่องบกกลอับไปยาวเจ๊นะเที่ยมเคยท้าหลุดคนสายตามตั้งจมูกเที่ยมคือเรื่องบกกลสักแต่เรื่องบกกลเรื่องตอลคลวนเรื่องกรมครัวซากอดเรื่องหนักหนาดาวจอนจึงกอดไอ้นาปันมันได้นี่เจ๊ปีเรื่องเจี๊ยดจมูกเขยิมมาดองเองจังเขยิมเรื่องบกกลเขยิมสมอัดในยีไอเต็มอ้อเขยิมมันรีวิวระบุเลยเด็กเขยิมในยีไปดาวตีเรื่องหลุดคนมาไหนเด็กเขยิมอัดจังในยีอัดจังดังพ่อปัญไตไปเรื่องจีดนะเขยิมในไต
รียกซาจมเฮอร์ดอกขยมปีพัวตุกกงวอลดอกขยมการชื่อจับดอกขยมเจ้าเนื้อเรื่องเจี๊ยนี่คือขยมเตยแต่กาปีไปเชี่ยวปรัดขมายปีพุบดรับหน้าไปเชี่ยวปรัดขมายมีตุกกงวอลมีการชื่อจับขยมก็มีตุกกงวอลก็มีการชื่อจับได้ขยมมันอาจจะดอกโดนะดอกโดตุกกงวอลไปเชี่ยวปรัดการชื่อจับหรือว่าไปเชี่ยวปรัดตื่นดอกโดจะบุยเรื่องตัวครูหรือบุยคลายคนสั้นสำลักหรือบุยจังบานดำในจังบานลุยไปคนสั้นเที่ยวมันไอ้ดอกโดบานเนี่ยเที่ยวมันถือแต่แซ่จมเฮอสมาร์ตรังจะบุยไปเตะเชียร์จะบุยไปเชียร์ดิเชียร์นิกให้ที่มันจบเที่ยวมันเชื่อท่าไอ้เชียร์ดำนักใส่ดำนักใส่สำหรับดีบัตไปเตะกัมพูชีให้ดำนักใส่สำหรับเชียร์ยื่นแต่มูลพังให้ดำนักใส่สำหรับเอาไว้เดี๋ยวคนสั้นจังบานยื่นยีปีดามตีดูคนสั้นกัดจังตีดำในไอคอนกัดกัดจังตีฉับปัญหาเรื่องวิมีนอปสรรคชรานตีเหมือนบ้านถูกไอกัดขอดจัดกัดเติมมุกกันมาด้วยท้อยคอยก็ก่อนมาด้วยอันนี้เขี่ยมีนดำนักสายมวยเขี่ยมส้มเอาดูคนสั้นแต่กัดมีนกับนึกละอสำหรับอนาคตกัดบ้านปากกาท่านนักน้อมประเทศกัมพูชาไทยเกยอายุมันเติร์ดเลือกปีหกสิบเองตอนหกสิบชั่วโมงตื้อชกเตอร์ให้โลคนแสนกวาดละอเชียงเที่ยงเหงื่อหนึ่งไปพวกเที่ยงท่าส่งจัดสับชั่นน้ำเที่ยงท่าเลยขย่มอายุเชียงจัดสับชั่นน้ำให้เที่ยงชกเที่ยงชกจังการดับในนาต่างอ๋อโลคนแสนชั่นน้ำเขยนี่กวาดโจประมาณใครที่กวาดโจจัดสับชั่นน้ำได้ให้กวาดยีท่าอนาคตส่งแต่หกสับชั่นน้ำอะไรเบอร์อนาคตหกสับชั่นน้ำปัจจุบันส่งจัดสับอะไรเบอร์ส่งจัดสับสามแรงสี่ชกต่างอ๋อให้คนสารประมาณคายเทียดจอจัดซับสมัยคนสารชุบต่างอ่ะเต้เนื้อยังไอกับเพียบขี้นะเป็นโน้ยังเลือกดำกลางยูเวจุนเอายูเวจุนเนี่ยอายุขอมหกซับนะอ่ะแล้วเนื้อดึงปุ้งกับปุ้งปิงวีปิงกับล่างปิงปะญ่าอายุใส่ซับแฮซับนั้นเอายูเวจุนนั้นล่างมากันดำในมาดองเต้จุ่มนู้ยังเต้กลมจับไปได้จำปีปอนมาพายผมใบปีปอนมาพายผมใบลูกคนสารอายุจัดซับผมเปิลชั่นฮะเขาเอ็นไปเฉินเป้อะหรือวัดตามเอาไปในวัดเลือกล้างให้ในช่วงซ้ำอย่างซีเลือกล้างนั่งจะล็อกหกซับเตยเจ็ดซับยื่นหรือมองชกไปบยื่นชกนะยื่นปากกาถ้ายื่นชกยื่นเอาขมิ้นขมิ้นจำนวนเขยขมิ้นโอกาหมอกบันเจงสนาใดหมอกบังไฮสมัตถ์เพียบหมอกตัวตัวบานบัดไปเศร้าโครงการดักน้องประเทศเป้เนี่ยยื่นกลัวแต่บางเพลย์เอาอยู่ไปจนมากันแบบไหนจำนวนยื่นได้ยื่นเธอเรื่องไอ้ดอมไอ้ดอมมันคลายอะไรไอ้ดอมคลายลูกหุ่นสายสายหลังประกาศทับรวมตามการสนาหรือบอลลูกซอมเรียงซีหายเลือกตำแหน่งน้องไอ้โกนกวาดเพลียมประดอยเต้ตามระยะการบอชนาทรัมเตอร์การระยะการบอชนาทรัมเตอร์อัดมีนาเธอประชังไงปัญญาทรัมเตอร์ทรัมเตอร์มีนิทัทรัมเตอร์บอชนาทดอยเสรียุติทว่ามันเหม็นบอชนาทเลงสายดักชมาชอบดักกระดาวชอบอาได้เอาไปเชียร์เรียชื่อเรื่องไปเชียร์เรียอัดบอชมาบอชนาทเอาชมาเอากระดาวบอชนาทเอามาดึงได้มีนสมัติเพียบได้มีนเพียบไทรทโนได้ไปเชียร์เรียตกเจ็ดปิดประกาศแต่อะไรนี่ยังจับดาวยังจับดาวดักและคันอายุเต้ไปกว่าหรือยังกลุ่มพงแต่งเย่ปีสนองสนองเวนจมนัวกันดับในจมนัวไอ้อะไรยังดักเต้อะไรบุกคนสายท่าจำปีปอนมาให้ผมใบอายุหกสิบลางเตอร์ชกเทินโยไม้อะไรชั่งปีปอนมาให้มวยปีปอนมาให้ปีนี้อายุจับปีเจ็ดสิบเตอร์ชกเทินโยไม้เตอร์เบลุคนสายพร้อมเขียงพร้อมเพียงมาหรือเขียงพร้อมบนหลุคนสายเทียดอะไรส่งเอาหลุคนสายมีนเพียบสมัครรังเวอร์บกวัดเจือทากวัดสลังเจียดแมนจังเอาอยู่เวจุนมีบางไฮสนาไดแมนให้จังเอาดอกไล่ตะโกนกวัดแมนเอาโกนกวัดลางจุดนู้กวัดเตอร์สะระบองเตอร์บอชนาเตอร์เอาเพียรีบอชนาเตอร์เป็นทายยิงอายุโจเจ็ดสิบชั่งห้ายิงชกต่างอ๊อกเนียต่างคนสายต่างสามแรงสี่อันนั้นพยมบุญลุกจนจันบดอาจจะซับใจสำนาบอกพยมเอาคืนท่าหลวงคนสายกวาดขวานบ่าวได้กวาดเชื่อทากลกวาดมีนสมัติเพียบตั้งปีไอ้เลยนี่ทวนอยู่รันไตรเอากวาดซาบางทวนเถอะยืนกระปงแต่ซับสายให้โดยใช้สังคมท่าปอดมีนสำนาระบาดอดัมซามเรียงซีนึงแต่ลือดอลคังลูกคนสายอ่ะแล้วนี่สมนุระบาดลูกไปแตะเวงสมจึงลูกซามเรียงซีแต่ตาปีหน้าได้อาจปฏิกรรมไปเชื่อเวงบานสมนุระบาดลูกไปแตะจงกราวอีกไหมมาปีหน้าได้ลูกคนสายมีนเพียบคลาหันมีนเพียบไทรถนูมาเพลย์เทียมโจดไปพอแล้วกวัดบัดเพลย์บัดเทียดังอ่ะย่อมเตรียมเจ้าไงนะก็เพียง
จังแต่ดอลประเทศกัมพูชาสายคันสายนั้นบริโภคคนใช้ฉุบห้ามขัดกรมคนอากาศเจ้าอ่อยดักยมอัดเมื่อไหร่นะเห็นดักยมเต้าเข้มตาอย่างไหมมันไอดาวทำไมจึงหรือชีรถยนต์ก็มันไอชีพีประเทศบารังว่าประเทศกัมพูชาได้ต่อชีจนห้องแต่บริโภคคนใช้กลุ่มเรียมบังตำแหน่งยนห้องนั้นดักยมเป็นกรมคนหน้าอากาศเจ้ายนห้องนั้นเห็นดักยมตีมวยตีปีบึกยมมาตามเพลอกะมันบานที่บึกยมมาไปประเทศกัมพูชาเขียมส้มมาตามเพลโกมาตามประเทศไทยแต่ละคนสั้นกวาดตืองว่ารัฐบาลไทยลงดิโยรัมเทรย์ประยุทธ์จันโอชาท่ากับไอซ์สามแรงสีเมาให้ประยุทธ์จันโอชากวาดบ้านประกาศเหม็นท่าตามสำนักคนสั้นกวาดไอซ์สามแรงสีฉลองกัดประเทศไทยดิจังเอาลูกคนสั้นจะเปรียบประเทศไทยเตอร์รัฐบาลไทยทำเหมือนไอ้เด็กอ่ะเลือกเขียมยูโรมไอซ์สามแรงสีเมาเป็นนักเขียมเขียมดึงเมาเพลียมได้คนสั้นคลายไอ้คลายสามแรงสีเกิดคลายไหมคลายชั่วโมงคลายสำเร็จคลายสำเมาคลายรูปทอดมันไอ้มันจ้าไอ้สามเหลี่ยมสีมาจิตซะเอาแต่ถ้าจ้องกัดตัวสามเหลี่ยมสีอะไรสามเหลี่ยมสีทำมาอะไรมากัดตัวมาอะไรมาจับสามเหลี่ยมสีมาจ้องจับกี่ดอกกี่มาถ้าเต้ก็มาอัดไอ้มาวิ่งมั้ยมันยิงจังเวียมันดังยืนยาวไหมจังส่งเอาวิสุอาซีสไรนึงแล้วสับสายแต่เอาลูกคนสายมีนเพียบแคลนที่แต่กลมคลายสามเหลี่ยมสีตอนเป็นนังเป้กลมมีนเพียบคลายโนนี่นะกลมกลมซากไอ้คลายสามเหลี่ยมสีคลายตอนกลมรักนั่งเอากี่มามาไปจ้องจับกี่กี่ไอគេឲ្យមកចាប់ហើយគេចូលមកឲ្យចាប់ហើយយើងអីមិនឲ្យគេមកវិញបាទអរគុណអាដាមឥឡូវនេះសំណួរចុងក្រោយរបស់ខ្ញុំហើយសំណួរតែមួយនេះសម្រាប់លោកបណ្ឌិតសេងសេរីផងសម្រាប់លោកសំអាដាមសំរៀងស៊ីផងក៏ប៉ុន្តែចាប់ផ្ដើមពីលោកសេងសេរីមុនដោយផ្អែកទៅលើព្រឹត្តិការណ៍ធំធំដែលកើតឡើងនៅចុងឆ្នាំ2021នេះតើលោកបណ្ឌិតអាចទស្សន៍ទាយថាវាអាចចេះឥទ្ធិពលបែបណាខ្លះទៅឆ្នាំ2022ឬក៏ទៅអនាគតនៃប្រទេសកម្ពុជាទៅថ្ងៃមុខលោកបណ្ឌិតសេងសេរីបាទខ្ញុំមើលឃើញព្រឹត្តិការណ៍ពីរធំព្រឹត្តិការណ៍ទី1បើសិនជាក្នុងករណីស្ថានភាពនៅតែបន្តរបៀបនេះការបោះឆ្នោតឆ្នាំ2022-2023 នេះយើងនឹងដឹងលទ្ធផលមុនហើយថាអ្នកណានឹងខ្លាយទៅជានាយករដ្ឋមន្ត្រីបន្តក៏ប៉ុន្តែបើសិនជាក្នុងករណីសំណើរបស់អាយសំអាដាមសំរងស៊ីស្នើទៅសម្ដេចហ៊ុនសែនអំពីកំណត់អាយុនៅក្នុងការឈប់ធ្វើនយោបាយត្រឹម70ឆ្នាំខ្ញុំគិតថាវាជាព្រឹត្តិការណ៍ប្រវត្តិសាស្ត្រធំមួយហើយវាជារបត់នយោបាយធំមួយដែលយុវជនបន្តវេនចំនួនថ្មីនេះនឹងមានឱកាសក្នុងការប្រឡូកចូលក្នុងកិច្ចការនយោបាយក៏ប៉ុន្តែអ្វីដែលសំខាន់ហ្នឹងគឺយើងចាំមើលថាតើនឹងមានអ្វីប្រែប្រួលហើយបើសិនជាក្នុងករណីស្ថានភាពនយោបាយមិនប្រែប្រួលទេគឺឆ្នាំ2022-2023 នេះនឹងមិនមានវត្តមានគណៈបក្សសង្គ្រោះជាតិចូលរួមក្នុងការបោះឆ្នោតទេហើយអាចមានគណៈបក្សតូចតូចមួយចំនួនដែលពេលខ្លះត្រូវបានសង្ស័យថាដំសំរាស៊ីនៅពីក្រោយត្រូវបានសង្ស័យថាឯកឧត្តមកឹមសុខានៅពីក្រោយជាដើមក៏ប៉ុន្តែมันមានកម្លាំងគ្រប់គ្រាន់នៅក្នុងការឡើងសាយវានយោបាយកម្ពុជាឆ្នាំ2022-2023 ទេបើយើងនិយាយអំពីស្ថានភាពនយោបាយក្រៅប្រទេសយើងឃើញថាការប្រកួតប្រជែងអំណាចរវាងចិននិងអាមេរិកនឹងបានគៀកចូលបានយកតំបន់អាស៊ានក្លាយទៅជាសាយវានទៅហើយហើយអ្វីដែលបារម្ភនោះគឺយើងបារម្ភក្រៃលោកកង់ប្រវត្តិសាស្ត្រអាចត្រឡប់ចូលទៅក្នុងស្ថានភាពនៃចំនួនមនោគមវិជានៃចំនួនមហាអំណាចដែលធ្វើឲ្យប៉ះពាល់យើងនិយាយឲ្យសម្ញថានៅពេលដែលតម្រៃជុលគ្នានៅក្នុងផ្ទះយើងតែជឿច្រើនវាប្រកាសជាខ្ទេចខ្ទីអស់នេះហើយដែលយើងបារម្ភក៏ប៉ុន្តែជារួមមកវិញខ្ញុំសង្ឃឹមថាអ្នកនយោបាយរួមទាំងអ្នកនយោបាយដែលមាននិន្នាការប្រកួតប្រជែងជាមួយរដ្ឋាភិបាលនឹងអាចរដ្ឋដំណោះស្រាយរួមមួយទៅមិនទានានៅលើចរន្តនៃការអភិវឌ្ឍរបស់កម្ពុជាហើយយើងទទួលស្គាល់ថាមកដល់ពេលនេះមានវិញ្ញាសាច្រើនណាស់សម្រាប់យុវជនឬក៏អ្នកបន្តវេនចំនួន3តាំងពីរឿងការគោរពសិទ្ធិមនុស្សតាំងពីរឿងយុត្តិធម៌សង្គមតាំងពីរឿងសមភាពសង្គមដែលអ្នកបន្តវេនត្រូវតែគិតគូរហើយអ្វីដែលសំខាន់បំផុតនោះខ្ញុំឃើញថាអានេះជាការទស្សន៍ទាយរបស់ខ្ញុំទេយោងតាមការសិក្សាស្រាវជ្រាវរបស់សកលវិទ្យាល័យជាលោកកូនដែលខ្ញុំកំពុងធ្វើការបច្ចុប្បន្ននេះផងយើងឃើញថានៅក្នុងតំបន់អាស៊ានបច្ចុប្បន្ននេះពលរដ្ឋអាស៊ានរួមទាំងប្រទេសកម្ពុជាផងគេត្រូវការមេដឹកនាំចំនួនថ្មីដែលមានឥរិយាបថជាជនផ្សះផ្សាមានន័យថាជាអ្នកដែលផ្សះផ្សានិយម
ดูฉันให้ยังคำท่าการศึกษาสายเชียวลดพอในการศึกษาสายเชียวอาคลายตัวเชียวศึกษาก็มุ่ยสำหรับนโยบายต่อไปในกัมพูชีถึงไม่เอาเมียนนัดกับนัดเชียวจนภาษาสังคมมันบานเช่าขอบคุณลูกบันเทิงสิริเลยสมนุนดังนี้จะจงกล่าวจูนอาดอมซัมเรียงซีทัตเตอร์ไปเตลือประกาศทุ่มทุ่มเด็กการมีในจงชนามปีปอนมาเผยมวยนี่วิอาเจอัตปุลแบบน้ามีนเรื่องเอาไว้อาการล้างในชนามปีปอนมาเผยปีข้างบุกนี่ได้หนึ่งจูนมาดอประมาณอาทิตย์กล่าวนี้บ้านอาเลรีวิบินสัมผัสหมอกเลือลูกคนสายเอาลูกคนสายโดเอริยาบัตหรือเพื่อสิ่งใดสำเร็จเราสำคัญครองเปลี่ยนฉับฉับนี่สำเพียรตีมวยคือฉบับทอมจิตอายุยืนมาแนวเนี้ยการติดฉันดูคนสายเหมือนเหมือนอมตะเองโดยใช้กวาดเรือกึศกู้กึศการแต่ประยับการแต่ละอ้อดำไปรอบดำนักใส่เหมือนต่อเวรเนี่ยทีปีสำเพียรปัจเจกปรัตขมัยอันนี้อยู่แบบจนชาวได้มีการยุ่งดังขั้วจังไอ้มีการพลัดพรูตามใบบัตรปัจจัยต่างๆมันอาจดักตุกปัจจัยประหลาดที่เป็นเช่นอยู่แบบจนพนองเพียบขมังเงินอุปทุบโดยสัตว์ไทยสัมเพียรนั้นคือมาปีมาชั่งแต่มาชั่งคือจมนวลอยู่แบบจนแต่จังไอ้มีการพลัดพรูนั้นคือการแต่ชาวนาสัมเพียรมาเรื่องของสายนั้นคือครั้งนั้นทีปีสัมเพียรที่ใบคือนักนองจั่วคณะปะปัจจัยจนหมกเลือหรือคนสายยังเคยปฏิการจงเคยมาไงนี่เคยท่าลูกคนสายก็มันอายเถอะไว้บานตามจัดเองในครองชั่วกระปะก็อย่างเงี้ยแล้วก็เถอะก็ให้ไอ้สามสิบบาทไอ้น่าดับไอ้ความเถอะก็ไปพวกกับมันก็นึกเคยไอ้ก็ท่าก็สมานแต่ก็ฉบับในเรื่องแบบโบมอดก็กินหนังเถอะตามก็ต้องอ๋อแต่ยังยืดท่าครองชั่วกระปะเออประชาชนกัมพูชีเมียนกี้มันสบายจัดคนสายเฉยนะหากมันสบายจัดนั่งหึงตัวคล้วนหึงคนซานครัวซาดิยมตรโกนิยมพ้องให้คนซานตือทั่วไออเมริกันดักตอนกรรมครองชั่วกระปะประชาชนมีมนตรีทมทมหลายปะปอลตอนกรรมนั่นคือปะปอลพ่อประยอยตัวคล้วนหนึ่งกรมครัวซาพวกมนตรีทมทมครองชั่วกระปะประชาชนเดี๋ยวมีโกนเจ้าเดี๋ยวมีทอปสบัดในสารดับมันเนี่ยปะปอลยังพวกนั่นคือมันสบายจัดหนึ่งคนซานเนี่ยกิจังเธอไม่เอารัฐบาลฮุนไซน์นั่งสำรองสำรู้จุบวยอเมริกปัญหาฮุนไซน์มันไอ้เธอการที่ฮุนไซน์จบอันเตะจบจมน้องจุบวยจันครั้งอ่ะให้ดักได้มันหัวเนี่ยปีจันให้จันก็อัดดักได้อัดทอยปีกัมพูชีได้นั่นไปโจดอสัมเพียรตีบุญสัมเพียรตีบุญนั่นเรื่องนโยบายอันตรายจีนในภูมิศาสตร์จีนอาเพียบการแต่ตันตั้งหลังให้ฮุนไซน์กวาดยกชั่วอาเซียนอ่ะยกตัวตัวความตรจนประกาศโดยคะแนนประเทศภูมิอันนั้นเธอเอาเมียนเพียบตามตั้งกันแต่ครั้งให้ประเทศจัดค้างกินมันเอาได้ยังกินมันเอาได้เอาจันยกประเทศกัมพูชีเธอเจียชนวนดับไปจะเชียนเปลี่ยนประเทศจัดค้างไงเรื่องแต่ขมายสับซัดอันนั้นขมายไปประบาดดอกเสียแต่ไอ้แต่เรื่องนี้คนสายเลี้ยงระบายนึงนะเลี้ยงระบายนึงหัวถนัดหัวถนัดคือไอ้แช่มองไปพวกกัดโจดายจะบอยจันให้จันนั่นคือเวียดตีนยมเชียนเปียนกับเรียมกับไฮประเทศจัดค้างสหรัฐอเมริกามันเป็นจัดประเทศขนมดับบันอาซีมวยจำนวนท่องประเทศจัดค้างประเทศกัมพูชากับมันเป็นจัดเกจบ้านหนึ่งปฏิกรรมให้ปฏิกรรมเกจบ้านจะแผลคนสายท่าเลยดอกใดปีจันแต่คนสายดอกใดปีจันมันรู้คือกิจใจดอกคนสายจังแต่มาดองนั่นไงจิตการสันติทางระบักยมบ้านអរគុណអាដាមសាមរិសីអរគុណលោកបណ្ឌិតសេងសេរីដែលបានចំណាយពេលធ្វើបទវិភាគធ្វើបទវិភាគផងនិងផ្ដល់ការសម្ភាសដល់ Vithu Azizi សេរីផងរហូតដល់យុបណាយុបនៃតហើយចំពោះលោកសាមលោកសេងសេរីនៅបាងកកហើយខ្ញុំបាទសូមអរគុណលោកទាំងពីរជាថ្មីម្ដងទៀតហើយបើមិនបានជួបគ្នានៅពេលក្រោយក្រោយទីទេសូមជូនពរឲ្យឆ្នាំថ្មី2022នេះទាំងលោកបណ្ឌិតសេងសេរីឲ្យរៀនចប់នឹងបានប្រកបដោយជោគជ័យជៀសផុតពីជំងឺជៀសផុតពីការភ័យខ្លាចការយាយីអីនានាដើម្បីឲ្យបញ្ចប់
การงานរបស់លោកបណ្ឌិតនឹងឲ្យបានទៅជោគជ័យហើយដើម្បីជួយផ្ដល់នៅការវិភាគដល់អាស៊ីសេរីនិងដល់ប្រជាពលរដ្ឋខ្មែរទូទៅទៅទៀតហើយសូមជូនពរអាដាមសំរងស៊ីដែរឲ្យឆ្នាំ2022នឹងអាចសម្រេចគោលបំណងទាំងឡាយណាគោលបំណងស្ដារលទ្ធិប្រជាធិបតេយ្យគោលបំណងធ្វើយ៉ាងណាដើម្បីឲ្យកម្ពុជានឹងមានសេចក្តីសុខនឹងឲ្យបានសេចក្តីសុខទាំងអស់គ្នាបាទខ្ញុំបាទសូមអរគុណជាថ្មីម្ដងទៀតហើយសូមជម្រាបលាតែត្រឹមនេះបាទសូមជម្រាបលាបាទ